ความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอารามเนาะ พร้อมตึงสำนักตี้พักสงฆ์ตวยเนาะ เจริญปอนกับศรัทธาญาติโยมตังหลาย ป้อออกแม่ออก ศรัทธานาบุญ คนเฒ่าคนแก่ หนุ่มกำจายญิงตังหลาย ตี้ได้เปิดวิทยุอยู่ตังบ้านตังจอง ฟังกั๋นยามบ่ายยามแลง วันนี้เนาะ บ่ายแลงมาเนาะ ก็มาฟังรายก๋านสารธรรมยามบ่าย ซึ่งก็ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพ เกล้ากระผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นในยามบ่ายยามแลงเนาะ เวลาว่าป้อแม่ปี้น้องบ่ได้ไปไหนก็ฟังกั๋นไป แต่ว่ายามบ่ายยามแลงนี่ก็ควรจะฟังนักฟังหลายก็ปอหื้อปอดี จะเหมือนเมื่อเจ๊าเมื่อวัน เมื่อยามเจ๊านี่มัน เปิ้นบ่ได้ไปไหนเตื้อ เปิ้นก็ฟังกั๋นเนาะ แต่ยามแลงเตื้อเปิ้นก็เซาะว่าหากิ๋นไป กั๋นใผบ่ได้ไปก็ฟังกั๋นไปนะ ศรัทธาญาติโยมตังหลาย รายก๋านนี่ก็มาปะกั๋นอยู่ 2 วัน วันจันทร์วันก๋านเนาะ วันนี้ก็มาปะแถมวันนึ่ง วันนี้มาปะกั๋นในวันก๋านตี้ 22 แล้วเนาะ ศรัทธาญาติโยม 23 วันพูกในวันศีลเนาะ วันศีลเดือนจะดับแล้วเนาะ ศรัทธาญาติโยมตังหลาย วันพูกนี้ก็ไปวัดไปวากั๋นเอกอะนะ สะเข้าจังหันกั๋น วันนี้ตุ๊ลุงก็น้อมนำเอาพระธรรมเตสนาเนาะ มรดกธรรมปื้นบ้านล้านนาเฮา สุภาษิตกำสอน โอ้ เป๋นธรรมของตังป้อหนานปัน แม่จันฟองเนาะ อินมาศนะ เปิ้นถวายไว้ไปหน้า เปิ้นอยู่บ้านท่าดอนชัยปู๊น อำเภอแม่ทา ก็เดี๋ยวก็จะเตสน์หื้อศรัทธาได้ฟังกั๋นเนาะ แต่ก่อนอื่นก็ขอบคุณตังสถานีเปิ้นหื้อก่อน วิทยุในเครือข่ายตี้เปิ้นฮับสัญญาณรายก๋านช่วงเวลา 15 ถึง 17 นาฬิกา ก็หลายคลื่นอยู่เนาะ ศรัทธาเนาะ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเนาะ FM 98.75 เมกะเฮิรตซ์ แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝางเนาะ จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เนาะ อันนี้ก็ฟังกั๋นตึงสามอำเภอ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเนาะ FM 104.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มเปิ้นเนาะ FM 106.25 เมกะเฮิรตซ์ แล้วก็ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์เนาะ อันนี้เปิ้นเป๋นคลื่นบุญเนาะ ตี้ส่งกระแสเสียงหื้อศรัทธาเฮาได้ฟังกั๋น ได้ยินได้ฟังกั๋นในวันนี้เนาะ เพราะฉะนั้นก็ศรัทธาญาติโยมตังหลายก็ฟังกั๋นไปในรายก๋านธรรมะช่วงนี้นะ ศรัทธาญาติโยม วันนี้มาปบมาปะกั๋นแล้วเนาะ ก็กำเดียวศรัทธาเฮาก็มาฟังกั๋น ต๋อนนี้ก็เดี๋ยวกั๋นเนาะ เช็คระบบกำเดียว ได้ยินอยู่ก้าเนาะ ได้ยินอยู่ เอาละ ศรัทธา ต่อไปตุ๊ลุงจะได้ว่าธรรมกั๋นเนาะ ว่าธรรมแล้วก็จะได้มาสะ อันมันเป๋นอันธรรมอันนี้นะ มันเป๋นกำบ่าเก่า ได้แต่ภาษิตกำสอนกำบ่าเก่านี่นะ ศรัทธาญาติโยมตังหลาย เป๋นธรรม กำบ่าเก่าแต๊ๆ ลองฟังผ่อเน่อลุงเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สุสสูสัง ลัพพะเต ปัญญันติ สาธะโว ดูราสะปุริสะตังหลาย ตังหญิงจายน้อยใหญ่ ผู้มักใฝ่ตางบุญ จิตกรุณเผื่อแผ่ กระตำแต่ตางดี ละเว้นหนีตางบาป ใจ๋สุภาพผ่องใส ตั้งใจ๋มวลหมู่ พร้อมหน้าอยู่ฟังธรรม จุ่งดาฟังเตี้ยงเต้า เฮาจักเล่าเรียบเรียง ยังภาษิตกำสอน บอกเล่ากำบ่าเก่าปางหลัง อดีตังเก่าแก่ เซิ่งล้วนแต่สาระ อันเป๋นวาทะสอนใจ๋ หื้อห่างไก๋ของคุณ อันเป๋นตี้อุ่นอกอุ่นใจ๋ เป๋นตี้อุ่นสุขใจ๋ ถ้าใผในนั้นใส่กึ๊ดฮู้ได้ หันธรรมแล้วน้อมนำไปใจ๊ ยึดถือไว้กับต๋น จักเป๋นมงคลผาเสริฐ ปาหื้อเกิดสวัสดี ป๊นตุ๊กข์ขีหมู่หมองไหม้ ปาหื้อได้เจยบาน ต๋ามบุญสมปานอัตภาพ ต๋ามก๋ำลังคาบแห่งต๋น ขอต้านจุคนคนจุผู้ จงพร่ำฮู้ต๋ามธรรมนะ แป๋งใจ๋นำหื้อมันบ่สอดด้าน อุจจาเสวนา ผู้อู้คณะอยู่ฟังธรรม ขอองค์คำป้อแม่ตั้งใจ๋แน่ยาวไป แป๋งใจ๋ใส่เรียบร้อย ติดต๋ามถ้อยกำธรรมบัดนี้แด่เต๊อะ ต๋ามคติธรรมแต่ใต้เดิมอ่อนนา ได้จะสอนใจ๊ใจ๋ว่า ละเศษไฟป่าไหม้ ละเศษไข่ป่าต๋าย ละเศษนี้จั้งหลาย เมื่อซอยละศัตรูถอยทารุณ บ่เป๋นกุณแต๊โสด มีแต่โต้ษโตยมา อันว่าโขงปาละใหญ่กว้าง บ่มีเจ้าจั้งเสวยสี บ่ก็เป๋นปุรีปางเป่าเยี่ยม บ่มีเขาก็มองได้ หอเฮือนยายหลายแหล่ หอเฮือนยายหลายแหล่ เต๋มจุแง่อาณา ก็บ่มีวัดวาอยู่ใก้ ก็เป๋นบ้านใหญ่เสียทรง เงินเต๋มถงจักหื้อกู้ใจ๋ บ่มีความฮู้ติดตั๋ว ยิ่งบ่มีผัวฮ่วมสร้าง ขี่คนขี่จ๊างบ่มี ขอว่าฟังแต่ซอบ่มีปีก ก็บ่เป๋นตี้บานใจ๋ มีสาระใส่ปูนผ่อ ก็บ่มีจ้อบัวบาน เงินคำคานก้าใหญ่ เอาฝากไว้แดนไก๋ มีเมียเตียมใจ๋ร่วมห้อง ป้อยอยู่แต่ต๊องกว่าไก๋หน จุมเวทมนต์ต๋นโอ จุมเวทมนต์องอาจ สิบปราสาทกุญยาม บ่จดจ๋ำจื้อไว้ ป้อยเตี้ย ป้อยแต้มใส่ใบลาน มีลูกหลานต่างห้องมา มีปี้น้องใก้ต๋า ฮู้ต๋ำรายามากล้น ป้อยบ่ฮู้ต้นกลัวตั๋วยาของนานานิสัย ต้านนาว่าไว้สูญโย เป๋นตุ๊กข์โขเสียเปล่า แม่นแต๊ แม่นแต๊เล่าว่าความจริง กั๋นว่าผัวเป๋นหิ่ง หื้อเมียเป๋นของกั๋น ผัวเป๋นแก้ว หื้อเมียเป๋นแสง จักบ่แหงแตกม้าง บ่อย่าลังไกลกล้า กั๋นว่าจักหิก็จักปันมา จะกั๋นว่าจักหาก็ปันได้ ก็บ่หม่นไหม้เสียสูญ เปิ้นว่าตกก่อนจั้งเป๋นคุณ ตกไปลุนเป๋นไพร่ อันนี้แหละใจ้เลย อย่าเมินเฉยเมย เหนื่อยอ่อนเอาไว้หั้นก่อน เอาไว้หั้นก่อน บ่ห่อนได้กิ๋น อันทรัพย์สินหินแห่ น้ำตังแม่ น้ำตึงแม่ก็บ่ดีแป๋ใส่เข้าต๊องตั๋วคนเดียว คนหื้อกึ๊ดเหลียวเผื่อแผ่ บ่ดีหันแก่ตั๋ว บ่ดีจุงผีไต่ขัวแลข้ามน้ำ บ่มันนาจ้างล้ำป่องคุยกึ๊ดนา กำกึ๊ดดีขายสาลีนอนสาด กำกึ๊ดฉลาดขายสาดนอนสาลี บ่ดีเตะคุยหื้อยุง บ่ดีใจ๊กุ้งไปหาหนอง บ่ดีจ๋องหองตานี กั๋นย่ำยี กั๋นย่ำถี่มันจั้งเป๋นหัด บ่ดีข้องขัดว่าลายดีและฮ้าย อันดีและฮ้ายตึงมีเหมือนกั๋น บุกบ่อนคันเหมือนกั๋น กู้หวย จ๊อนและถวยอยู่ด้วยฝาเจีย หื้อทำดีแต่เนิ่น หื้อเอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว มีมือซ้ายมีมือขวายาวว่าสั้นบ่เหมือนกั๋น จะเจื้ออันหยังหั้นนั้น จะผูกจะปันก็หื้อฟังหูไว้หู เปิ้นว่าหมดง่ามมักมันหมู ศัตรูมักหื้อโต้ษ คนขี้โขดมักเสียของ คนจ๋องหองบ่มีเปื้อน คนอยู่บ่เลื่อน เปิ้นจังสาลิด คนมีความผิดน่าโศกน่าเศร้า คนกิ๋นเหล้ามักอาหาร แม่มารมักสม คนเฒ่าขี้จ๋ม ลูกหลานจั้งจาง คนขี้จิ๊กขี้ตังบ่มีเปื้อนป๊อง คนมักนุ่งมักยองก็บ่มีเงิน กั๋นว่าเปิ้นบ่เจิญก็บ่ดีไปฮ่วม บ่ดีไปร่วมเน่อนายคำจาย เผื่อฮู้ปอวาย เผื่ออายปอเฒ่า วัดก็บ่เข้าสูญ วัดว่าบ่เข้าสูญ เป่ามองได้กั๋นตั๋ว เป๋นนายหื้อฮักหมู่ กั๋นเป๋นปู่หื้อฮักหลาน เป๋นนายพรานหื้อฮักป่า กั๋นเป๋นเจ้าฟ้าหื้อฮักเจ้าเมือง เป๋นองค์เหลืองอย่าได้กึ๊ดก๋านบ้าน คนตั๋วขี้คร้านอย่าใจ๋อาหาร ตั๋วบ่จ๋ำนั้นอย่าได้อวดอู้ ตั๋วบ่ฮู้อย่าอาสา เปิ้นน่ะเป๋นน่ะปัณฑิตานักปราชญ์ อย่าละขาดเป๋นเต้า หันคนเมาอย่าไปอยู่ใก้ หันคนใบ้อย่าไปจ๋า เป๋นคามาโปจากาแก่บ้าน ก็อย่าขี้คร้านก๋านหลวง คนปันปวงน้อยใหญ่ อันอยู่ใก้และไก๋แตนตน หื้อกังวลอ่วงข้องดั่งปี้น้องวงใย อย่ามีใจ๋ประมาท อย่าได้ขาดเสียศีล อย่าตี้กิ๋นลูกคอก อย่าได้ออกนอกศีลธรรม หื้อแยงยำป้อแม่ตังเฒ่าแก่ต๋ายาย ต้านมีคุณหลายหรือน้อยหา หื้อเก็บห้อยไว้ในหัวใจ๋ คนผู้ใดบ่ถูก เกิดเป๋นลูกทรพี ลูกกาลีต่ำจ๊า จ๋า ค่ำมาฆ่ามารดา ลูกเตวดาใบ้บอด บ่เกิดฮอดหันกุณ ปางไปลุนเมื่อซอย ย่อมกากาดก้อยวามวาย เปิ้นว่าอยู่บ้านต้านอย่านิ่งดูดาย ปันงัวปันควายหื้อลูกต้านเล่น สีสายเป๋นเส้นแป๋งเตียนปู๋จา อโรคยาความบ่มีโรค นับว่าเป๋นโชคลาภอันประเสริฐ อันว่าคนถือกำเนิดเกิดแก่เจ็บต๋าย ต้นไม้ลูกหลายก็มาจ้างหนัก กิ่งกำกึ๊ดยิ่งก็มาหนักใจ๋ ต้นไม้ต๋ายเพราะลูก คนจักดูถูกเพราะบ่มีผญาปัญญา เปิ้นว่านาใก้กว้าน อันว่าบ้านใก้วัด ไม้ปัดหลังคา หมาหลายเจ้า เข้าหลายเยียะ เมียหลายคน ต๋นหลายบ้านนะ เปิ้นกล่าวตานว่าบ่ดี เหตุผลมีจึงคิดนะ ฮู้หื้อพิจารณา ทวนนาถูก เปิ้นว่าของแปงหื้อกิ๋น ตึงดูกั๋นว่าของถูกมันจ้างบ่เมิน กั๋นว่าของถูกมันใจ๊บ่เมิน เงินนั้นหายากต้องลำบากกว่าได้มา เงินเอ่ยเงินตรา เมื่อได้มาก็จ่ายไปเสียน้อย จ้างยากเสียมาก ยามบ่เป๋นได้เงิน จ่ายเงินครั้งคราใด ประหยัดไว้ก่อน ใจ๊ตังค์เป๋น คนฮัก เปิ้นว่าคนฮักเต้าผืนหนัง คนจังเต้าผืนสาด คนฉลาดเก่งกาจจัดก๋าน คนฮู้ผาหมานสับ บ่สับปาลี คนหันจ๊างขี้บ่ดี ขี้ต๋ามจ๊างมัน น้ำขำก๊างมัน เจื้อจาติมันหวาน มนุษย์สงสารในโลกนี้เฮา เปิ้นว่ากั๋นนะ กั๋นนะ ความฮักมาบังเข้าหัวใจ๋ บ่ว่าใผในโลกลา ย่อมเป๋นบ้าเมาวนลืมตั๋วต๋นตุ๊กข์อย่างคน ความฮักมีอานุภาพกว้างเหลือหลาย เยียะหื้อคนกั๋วก๋ายเป๋นคนใบ้ เยียะหื้อคนไร้เซาะใซ้แสวงหา เยียะคนผญามีหูต๋าหนวกบอด หันบ่ตลอดมัวเมา เยียะหื้อคนขี้กั๋วก๋ายเป๋นคนกล้า เยียะหื้อคนดีก๋ายเป๋นคนบาป เพราะว่าราคะตัณหา เยียะหื้อคนเป๋นทาสสุราน้ำเหล้า บ่กิ๋นข้าวกิ๋นอาหาร ยามเมื่อแลกลักงาน น้ำต้มผักก็ว่าหวาน ยามบ่เจยบาน น้ำต๋าลก็ว่าส้ม ยามหมากน้อยหวานอมมาบ่เขียม คนปลูกเปิ้นว่าเลี้ยงหมาเอาไว้กิ๋นดูก เลี้ยงลูกเอาไว้กิ๋นแฮง มดดำมดแดงต๋ายย้อนน้ำอ้อย คนเฮาใหญ่น้อยต๋ายเพราะกรรม ต๋ายเพราะกรรมลวงแสบเข้าเถิงซวง กรรมลวงกรรมหลอก แก่นต๋าตั๋วเก่ากวัดออก เอาบ่ากั๋น เอาบ่ากอกเข้ายัด จริงแน่ชัดนะ เจ็บมาปวดอุรา เปิ้นว่าบ่ดีแก้ เสื้อตากบนหลังคาบ่ดี เอายาคามาจิ้มเขี้ยว หื้อมันกวาดมันเผียวสะอาดสดใส โรคภัยหนีก๋าย หื้อใจ๋สว่าง วันศีลวันพระ หื้อละอกุศลเก๊าว่าฝนสีฝนบ่เต้าฝนหาแก้ว เก๊าว่าแก้ว 10 แก้วบ่เต้าแก้วตังสาม กั๋นอยู่ไก๋น้ำหื้อก้อยเหยาะก้อยหย่อง ก้อยน้าวก๋องนอง ก้อยก๋อง ก้อยกก จั้ง จั้งเซาะหื้อ จั้งเซาะก็ปอหมก จั้งจกก็ปอแก๋ง กั๋นว่าจักปุกจักแป๋งหื้อก็หื้อแยง ตั๋วสารฮับเก๊าว่าหลับ 10 หลับบ่เต้าหลับ ต๋าดำน้ำขุ่น เก๊าอุ่น 10 อุ่นก็บ่เต้าอุ่นอกอุ่นใจ๋ นั้นก็มี โดยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง กิริยาสังวรรณนาวิเศษ จาห้องแห่ธรรม ภาษิตกำสอนก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 พอสมควรนะลุงเนาะ เตสน์เอาอานิสงส์ ความจริงธรรมสอนจัดดีเนาะ ศรัทธาญาติโยม เป๋นกำบ่าเก่านะ เออ เป๋นกำบ่าเก่า บ่ได้มีกำอธิบายอะ มันอธิบายในตั๋วแล้วเนาะ ศรัทธาเนาะ เออ ขอบคุณป้อนั้น ป้ออาจ๋ารย์ป้อนั้นปันเนาะ อินมาศนะ แม่จันทร์ฟอง ซึ่งก็เปิ้นอยู่บ้านปู๊น ท่าดอนชัย ท่าปู๊น อำเภอแม่ทาปู๊นนะ เปิ้นตานไว้ ก็มีหลายผูก ก็จะเอามาเตสน์เวนรอบสองแถมเนาะ ศรัทธาเนาะ ก็เป๋นธรรมกำสอนจัดดีอะ ก็อันนี้ก็เตสน์หื้อศรัทธา ยังจบดีสักสองสามถ้อยเนี่ยนะ ตุ๊ลุงเตสน์ไปก็มันต๋าลายก็เลย อันนี้จะอันปรุงวาง ก็มันก็สอนไปอะเนาะ ก็เดี๋ยวก็เปิ้นก็สรุปไป ก็แล้วไปนะ ศรัทธาญาติโยมตังหลาย ว่าวันพูกนี่จะเป๋นวันศีลก็เลยเตสน์ แต่ว่าเนี่ยวันพูกนี่บ่ได้มาเด้อ ปู๊นวันผัดเจ๊าปู๊นกั๋นเนาะ วันผัดเมื่อเจ๊านี่ก็จะเป๋นปกติของตุ๊ลุงนะ ผัดศุกร์เสาร์ เออ วันพูกนี่ก็เป๋นวันศีลเดือนดับแล้ว แล้วก็เดือน 3 เดือน 4 เดือนยี่ดับ เดือน 4 เดือน 3 จะออกมา เดือน 4 ออกมาเอกนะ ศรัทธา เวนไปเวนมา ก็จะเถิงประเวณีกั๋นหลายตี้หลายตางโตยเนาะ ศรัทธาญาติโยม เพราะว่าเดี๋ยวนี้เปิ้นเปิดล็อกกั๋นเนี่ยกะ ก็เดี๋ยวตุ๊ลุงก็จะเอาคติธรรมนี่มาว่า กำนึ่งกั๋นเนาะ ศรัทธาเนาะ กั๋นเดี๋ยวช่วงตี้สองนะ จะเล่านิทานนะ นิทานหยังตุ๊ โอ้ นิทานมีสองเรื่อง แล้วก็มีอันนี้ตวยนะ มีคติธรรมตวย อันนี้นี่เปิ้นบอกว่า เป๋นคติธรรมเนาะ คนตุ๊กข์คนจ๋นนี่บอกว่า เออ ถ้าเฮามีเงินมีคำนี่ก็จะมีความสุขขนาดเนาะ ไอ้น่ะ ก็แต๊กั๋นเนาะ ก็เปิ้นว่าเงินคำนี่เปิ้นก็เอาไว้ใจ๊ในก๋านสะดวกสบายในจาตินี้ จ่ายมื้อซื้อกิ๋นหยังทุกสิ่งทุกอย่าง เบิกจ่ายโดยเงินเนาะ มีเงินคำกำแก้ว ได้มาโดยสุจริตธรรม บ่ได้ลัก บ่ได้ฉก บ่ได้ฉ้อ บ่ได้โกงของใผของมัน คนตุ๊กข์คนจ๋นนี่ก็ฮับจ้างอ่างบ่ายไป ได้เงินได้คำมาก็คือว่าจะมีความสุขเลยนะ แต่ว่าคนรวยล่ะเปิ้นบอกว่า เออ คนรวยเปิ้นบอกว่า มีเวลาแล้วจะมีความสุขว่ะนะ มีเวลาแล้วจะมีความสุข คนรวยเปิ้นกึ๊ดว่าอย่างอี้ บอกว่า คนรวยบอกว่า มีเวลาแล้วจะมีความสุขนี่ แต่ถ้าคนพิการเนาะ คนพิการเปิ้นได้บอกว่า เฮ้อ คนพิการเปิ้นบอกว่า เออ ถ้าเฮาเตียวได้เดินได้ก็คงจะมีความสุขขนาดเนาะ ไอ้น่ะ เตียวได้ไปปิ๊นไปหั้นไปนี่ก็เตียวโดยสองขาเฮาไป สองขาสองแข้งเฮาไป ก็คงจะมีความสุขกว่าแน่นอนน่ะเนาะ แล้วคนพิการตางสายต๋าลาวเปิ้นก็บอกว่า เอ๊ะ ถ้าเฮาผ่อหันโลกอันสดใสเนี่ยนะ ถ้าจะมีความสุข หันนก หันก๋า หันคน หันรถ หันหยังกู้สิ่งกู้อย่าง แต่คงจะมีความสุข ก่อนมันมีความสุขแน่นอนเนาะ แต่จะใดก็ต๋าม คนเฮาพร่ำเตือนนี่ ต๋ามองหัน ต๋าผ่อหันก็ดี แต่ต๋าในเฮาบ่หันนะ ยกตั๋วอย่าง อย่างเฮาหันเปิ้นเนี่ย อย่างว่า ยกตั๋วอย่างสุมาเนาะ ตี้พาดพิงพระอาจ๋ารย์เณรลักษณ์เนี่ย หนังสือเปิ้นก็บ่หัน อ่านธรรมได้กู้ผูก เอาเนาะ คือบ่เนาะ เนาะ สวดมนต์นี่ได้นักเหลือตุ๊ลุงกั๋นนะ ซะนะ เนี่ย พระอาจ๋ารย์เณรลักษณ์เนี่ยนะ บึดก็ถ้าฟังว่าเริ่มคืนบึดนะ วันนี้วันอังคารเนาะ ต๋านอกต๋าในเน่อ ศรัทธาญาติโยม เปิ้นมีความสามารถนะ อย่างเปิ้นไปออกอันเนี่ย ศรัทธา เอามากึ๊ดผ่ออัน คนตี้เปิ้นบ่หันหยังอี้เนาะ เปิ้นต๋าพิการตางสายต๋า ดีดซึงกำสังฆาเนี่ย ฮ้องเพลงจัดเด็ดเนี่ย นะ หลิ้นดนตรีหยังก็จะดีอะ แล้วก็มาผ่ออันนี้กำเหรอ ผ่อคนขอตานเนาะ ขอตานนี่คือวันนี้ วรรณพิภพ คนกำเบิ่งหม้อขอกิ๋นกับปี้น้องจาวบ้าน เปิ้นบอกว่า คนขอตานเปิ้นก็บอกว่า เอ๊ะ วันนี้ แค่มีข้าวกิ๋นวันนี้ก็ปอมีความสุขแล้วนะ คือว่าเปิ้นไปขอตาน ก่อนนี่เปิ้นขอข้าวนี่ ไปขอข้าวแต๊ๆ ดูมันจะว่าขอได้สตางค์นะ ปู่จก ญาณิพิภพคนขอน่ะ เปิ้นปาถุงอันนี้นะ ซอกไม้เต้าอันนี้ โกโกหมาเห่าบ่รู้ แล้วเปิ้นก็ไปขอข้าวขอหยังกับปี้น้องจาวบ้าน ไปต๋ามตู้โฮ่หั้นน่ะนะ โอ้ ป้อขอข้าวหน่อยเต๊อะ อี้น่ะ ข้าวมันก็เค็มเนาะ เอาหื้อกำจอกเนี่ย แล้วเปิ้นก็ปันป้อนอย่างตุ๊เจ้าไปกุมข้าวหั้นเน่อ ขอลูกหลานอยู่ดีมีสุขเน่อ เฮ้ยกะ นะ อ่ะ แหมกำนึ่ง คนป่วยเหรอ เนี่ย ถ้าคนป่วยเปิ้นบอกว่า ถ้าเฮามีจีวิตรอดไปได้ก็คงจะมีความสุข นี่นะเนาะ คนป่วยนะ แล้วเปิ้นก็มีสรุปว่า วันนี้เฮามีหยัง เฮามีเงินมีทอง เฮามีเงิน เฮามีเวลา เฮาเดินได้เตียวได้ไปปิ๊น เฮาผ่อหัน เฮามีข้าวกิ๋น และเฮายังมีลมหายใจ๋อยู่ จงใจ๊จีวิตหื้อคุ้มค่ากับเวลาตี้เหลืออยู่ แน่ ศรัทธาญาติโยมเนาะ ใจ๊เวลาหื้อคุ้มนะลุงเน่อ ไหนๆ เฮาก็เกิดมาแล้ว เหมือนเฮาก็จะได้จากม้างกั๋นไปนะ มีภพมีพราก มีจากมีเจอ ถ้าหากว่าเฮาสะสมหยังไว้เนี่ย เฮาบ่ได้ใจ๊ได้สอยเนี่ย แถมหน่อยมันก็เป๋นของทายาทไปเนาะ เป๋นของคนอื่นไป เฮาก็ใค่อยากหยังก็กิ๋นอะลุงเนาะ ใค่อยากหยังกิ๋น ใค่กิ๋นข้าวกิ๋น ใค่ตานก็ตาน ก็ตานไปอี้นะเนาะ อันนี้ก็เล่าสู่จู้กั๋นฟังเน่อ ศรัทธา เป๋นคติธรรมของโยมยุพิน หอมมาลา หรือว่าปี้น้อย เปิ้นส่งมาเหมือนกั๋นเน่อ ศรัทธาเน่อ ขอบคุณเน่อ คติธรรมนำสุขเนาะ ต๋อนนี้ไปก็เอานี่มาว่าแถมกำนึ่งกั๋นเน่อ ศรัทธาญาติโยมตังหลาย เอาอันนี้มาว่าแถมกำนึ่งกั๋น วันนี้ก็ไหนๆ ศรัทธาญาติโยมเฮา มีกิ๋นมีตานมีหยังตี้ไหนก็ต๋าม เปิ้นว่าโอกาสของเฮานี่ โอกาส เวลา และสุขภาพนะ เวลาโอกาส โอ้ คราวแล้วโอกาสเฮาจะดีแต๊ๆ เนี่ย เฮาได้ไปกิ๋นไปตานกับเปิ้นสักกำมาแต๊ ตี้ไหน บ่าศพเมย มันผ่านไปแล้ว โอกาสนะ เวลา โอ้ เวลานี้ก็เฮาจะไป เดี๋ยวก็เหมือนวันนั้นนะกะแห วันนั้นปี้หือ โอ้ วันนั้นคนหลาย เอี้ย เฮาไปวันนี้ก็ไปกะเดียวดายหมู่เฮานะ พ่องเปิ้นก็สอบไปเฉพาะกะหมู่เฮา แล้วคนอื่นคนไก๋เฮาก็บ่ไปอะ เอ้ยนะ คนหลายเนี่ยมันหมดอะ เพราะมัน คนเฮามันโฮมเหมือนกั๋นโอ้ เนาะ บางคนก็โฮมคนนักคนหลาย ไปกั๋นเป๋นหมู่เป๋นจุ้มเอ้ยกะ ก็โม่น แต่บางคนเนี่ยก็ไปเป๋นคณะ บางคนก็ไปเฉพาะกะครอบครัว ก็มันก็เหมือนกั๋น ศรัทธาญาติโยมนะ โอกาส เวลา แล้วก็สุขภาพ โอ้ ไปไหนไปไหนนะ ศรัทธา ไปหื้อยามเมื่อสุขภาพดีเนี่ย บ่าแข็งแฮงตั้งเนาะ บ่าแข็งแฮงตั้งก็คือว่าไปไหนก็คือสุขภาพดีน่ะ เวลาเฮาจะไปหั้นมานี่ คนเฮาเมื่อก่อนเนี่ย บางเตื้อบางทีอี่แม่เขาน่ะอู้ โอ้ เมื่อก่อนอี่แม่ก็ ปะโธ่ ไปกิ๋นไปตานตี้ไหนก็ไปอะ บ่าเดี๋ยวนี้บ่ไหวแล้วอี้นะ มันจึงมีแล้วเนาะ ศรัทธาเนาะ แต่บางคนเนี่ยก็ฟังรายก๋านตลอด ฟังรายก๋านไปหลาย ก็หลายคนตี้เปิ้นลุ่มหายต๋ายจาก ตุ๊ลุงไปหั้นเตื้อนึ่ง ไปงานขาวดำเนี่ยก่ะ แม่อุ๊ยเปิ้น โอ้ อายุยืนยาว เปิ้นได้เสี้ยงบุญไป เปิ้นก็เปิดวิทยุอบๆ อยู่ตี้ข้างอันปราสาทอะ เปิ้นหุมธรรมะเอ้ยเนาะ เปิ้นหุมธรรมะ อ่ะ อันนี้มันกำเนาะ ศรัทธาเนาะ ธรรมภาษิตสอนใจ๋ ก๋ำลังใจ๋ตี้ดี ยามต่ำต้อย ด้อยค่า อย่าท้อแท้ นี่ ยามอ่อนแอ เหนื่อยล้า อย่าสิ้นหวัง ยามหดหู่รันทด อย่าหมดพลัง นี่ ชีวิตยังคงอยู่ สู้ต่อไป จงยึดมั่นในความดี ให้ถึงสุด จงอย่าหยุด อย่าหลง อย่าสงสัย จงทุ่มเททำความดีให้สุดใจ กลัวอะไรกับงานการทำดี เนี่ย แล้วสักวันเมื่อถึงวันที่ฟ้าเปิด เนี่ย จะบังเกิดปาฏิหาริย์ มารหลีกหนี ที่เคยจนเคยทุกข์ สุขทวี เนี่ย กลับได้ดี เพราะผลบุญนั้นหนุนนำ นี่ ศรัทธานะ บุญน่ะหนุนนำเน่อ ศรัทธาเน่อ อันนี้ก็ข้อคิดตางธรรม ธรรมะตางคติใจ๋ของเมตตาธรรม พุทธิธรรม คนเดิม หรือว่าหลวงพ่อท่านพระครูพุทธิธรรมสุนทร รองเจ้าคณะอำเภอลี้ ส่งมานะ อย่ายึดในสิ่งที่ชอบ อย่าเกลียดในสิ่งที่ชัง เพราะทั้งสองอย่างนี้ทำให้เราทุกข์ ก็พอๆ กัน จงทำใจของเราให้เป็นกลางๆ ทำใจเป๋นกลางนะลูกเด้อ เวลาเฮาสุข ตุ๊กข์มันก็หนีไป เวลาเฮาตุ๊กข์ สุขมันก็หนีไป ไอ้เนี่ย มันจะจีรังยั่งยืน มันจะอยู่ด้วยเฮาตลอด เพราะหยัง เพราะว่าสุขมา ตุ๊กข์ไป ตุ๊กข์มา สุขก็ไป อี้นะเนาะ ก่อนอื่นนั้น ศรัทธาญาติโยมตุ๊ลุงก็ขอประกาศนี่กำก่อนเนาะ ประกาศข่าวสารงานบุญครูบาอาจ๋ารย์สักหน้อยนะ อันนี้เปิ้นฝากประกาศมาจากอำเภอแม่แจ่มเปิ้นเน่อ วัดเหล่าป่าตาลเน่อ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูปลัดบดินทร์ ศีลสังวโร อันนี้หรือว่าท่านพระอาจารย์เบิ้มนะ เปิ้นก็มีโครงการพร้อมโดยคณะศรัทธา คณะครูนักเรียนหมดอะ ตึงคณะอุบาสกอุบาสิกา เปิ้นจะมีงานอย่างอี้เน่อ วัดเหล่าป่าตาล ตำบลช่างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ วันตี้ 3 ตี้ 4 ธันวาคมปู๊น เดือนหน้าปู๊นนะ 2565 ชุมชนบ้านแม่ปาน สันเก๋ง พร้อมเพรียงกั๋น แล้วก็เหล่าพุทธศาสนิกชน ได้มีก๋านสร้างพระพุทธรูปจากไม้ไผ่เน่อ หรือว่าพระตอกสาน เปิ้นจะจักไม้นะศรัทธา เปิ้นจะเอาสานเป๋นพระเจ้า โอ้ หาได้ยากเน่อ แล้วก็เข้มคุณธรรมตวยนะ แต่อันนี้เปิ้นจะทำนะ งานครั้งนี้ก็ยังมีก๋านวาดภาพบนแผ่นไม้ แล้วก็ผนังโบสถ์ของวัดเหล่าป่าตาล อำเภอแม่แจ่มตวยนะ โดยมีเหล่าศิลปินนะ มีเหล่าศิลปินจากตี้ต่างๆ ตี้มีจิตอาสาตี้จะมาร่วมกั๋นสร้างสรรค์ สรรสร้างงานศิลปะบนแผ่นไม้นะศรัทธานะ วันงานเริ่มจากวันตี้ 2 พฤศจิกายน 2565 เวลาก็ 9 โมง 9 นาที จาวบ้านก็จะมาจ้วยกั๋นเต็ดไม้เน่อ จะมากั๋นเต็ดไม้ไผ่ แล้วก็จะใจ๊ในก๋านเอามาสานพระพุทธรูปเจ้า ซึ่งก็เป๋นวันฤกษ์งามยามดีตวย แน่ ในวันตี้ 2 นั่นนะ 2 พฤศจิกา อันนี้ อย่าเป๋นพฤศจิกา 2 ธันวากะ สุมาเถอะ อันนี้เปิ้นพิมพ์ผิดมาเนี่ย 2 พฤศจิกามันแล้วไปละ 2 ธันวาเน่อ และต่อไปหลังจากนั้นวันตี้ 3 ธันวานะ 3 ธันวา พ.ศ. 2565 ในช่วงเวลาเย็นเวลาแลงอี้นะ เวลาก็ประมาณ 19.00 น. เหล่าศิลปินรวมตั๋วกั๋น เปื้อจะอู้คุยกั๋น พูดคุยกั๋น เสวนาเถิงแนวตางตี้จะมีก๋านวาดภาพ รวมไปเถิงวิถีชีวิตของจาวอำเภอแม่แจ่มนี่ เปื้อหื้อเกิดแรงบันดาลใจ๋ในก๋านสรรสร้างงานศิลปะ และก็ในคืนนั้นก็จะมีเผาบอกข้าวหลาม ดู เอาข้าวหนุกงาปู้ลายต่อแต้มีก่ะ จะมีก๋านเผาบอกข้าวหลาม ขับกล่อมโดยดนตรีปื้นเมือง นี่ แลกเปลี่ยนความคิดเห็นระหว่างผู้เข้าร่วมเสวนา นี่ ศรัทธา น่าสนใจ๋นะ แล้วก็ต่อจากนั้นวันตี้ 4 เนาะ 4 ธันวานี่เป๋นวันสำคัญ วันตี้ 4 ธันวา 2565 ก็เวลาประมาณ 6 โมงเจ๊านะ 6 โมงเกิ่งนะ 6 โมงเจ๊าเนี่ย จาวบ้านจาวจองก็จะรวมตั๋วกั๋นตี้วัดเหล่าป่าตาด พระสงฆ์ก็จะได้จุดเตียนชัยเจริญพระพุทธมนต์นะ เปิ้นจะสวดมนต์นะ และในพิธีอุปกรณ์ต่างๆ นี่ตี้จะใจ๊ในก๋านสานตอกพระก็ดี แล้วก็วาดพระบนผนังโบสถ์ก็ดี เจ้น มีมีด พร้า มุย เสมขอ เสมขอนี่มีเก่า มีมีด มีไม้ไผ่ มีมุย ขวานนี่นะ สี แล้วก็พู่กัน เปิ้นจะเอาถูกนำมาเป๋นพิธีในก๋านเป๋นสิริมงคลนะ ก่อนตี้จะเริ่มวาดภาพนี่เปิ้นก็จะพรมน้ำพระพุทธมนต์ไว้นะเนาะ แล้วก็จะสานตอกพระนี่ เปิ้นจะสานจะฮื้อลงไปผ่อลอสะนะ แล้วก็พระตอกสานเนี่ยเป๋นตี้ทำได้ยากเนาะสะนะ เนี่ย ทำยากแต๊ๆ นะ ใค่หันก็ไปวัดปู้นน่ะ วัดบ้านใหม่กระหม่อมทองเนาะ อันนั้นนี่โตใหญ่เนาะนะสะนะ พระนอนนะ ตุ๊ลุงไปหันแล้ว โอ้โห นั่นนี่พระทำนะ พระทำเองก็คือตุ๊ปี้ธรรมเปิ้นสานเอง ศรัทธา เปิ้นเป๋นสล่า ต้านพระครูพิสุทธิ์ธรรมสุนทรเนี่ยนะ ลองไปผ่อเด้อ ชมบารมีตี้หั้นเด้อ ปุถุพระนอนยาวเหยียดแหละ ทำด้วยไม้ไผ่นะ ไม้ตอกสานเนี่ย เปิ้นสานเป๋นพระเจ้านะ งามนะ แล้วก็พระตอกสานเป๋นสิ่งตี้ทำได้ยาก จะต้องมีองค์ประกอบหลายอย่างเนาะ ทั้งบุคคล ทรัพยากร วันเวลานาที และแรงจิตแรงใจ๋มหาศาลในก๋านตี้จะสานตอกจ๋นก๋ายเป๋นพระพุทธรูปขึ้นมาองค์นึ่งนั้น บ่ใจ้เรื่องง่ายๆ สักกำเนาะ จ๋นกระทั่งตัดไม้ ตั้งแต่ตัดไม้ ก็จะสามารถตัดเฉพาะกาช่วงเวลายามหนาวนะสะนะ เปิ้นตัดยามมันเดือน 3 อะนะ โดยปี้น้องศรัทธาเมียนมา พม่าเนี่ย เปิ้นจะนิยมว่า จะเอาไม้มาแป๋งฝาก๊าแป๋งหยังต่างๆ ใจ๊ไม้สอยนะ เปิ้นจะตัดเดือน 3 อะนะ มันยามหนาว ตัดยามหนาว ตัดยามอี้นี่มอดมันกิ๋นว่าสะนะ มอดมันกิ๋นเนาะ นะ เปิ้นมียามมาด้วยนะ ตางวัดเหล่าป่าตาด โดยเมตตาบารมีธรรมอาจารย์ ต้านพระครูปลัดบดินทร์ ศีลสังวโร ต้านพระอาจารย์เบิ้มนะ เปิ้นก็ได้มากึ๊ดลำต๋ามสร้างวัดเหล่าป่าตาดนี่เป๋นวัดร้างมานะ แล้วก็ก่ำลังมาบูรณะปฏิสังขรณ์ ก่ำลังได้ 6 ปี๋ ลองไปชมบารมีนะศรัทธาเอ้ย วัดเปิ้นงามนะ จึงอยากจะหื้อทุกคนนะมีส่วนร่วมในก๋านสร้างพระพุทธรูปไม้ไผ่นี่ ด้วยแรงใจ๋ศรัทธา และก็ความร่วมไม้ร่วมมือจากปี้น้อง จากชุมชนตลอดเถิงผู้ฮู้ ผู้ตี้มีจิตศรัทธา ในร่มบวรพระพุทธศาสนา เปื้อเป๋นพุทธปูชาแก่ชนรุ่นหลังต่อไป นี่ศรัทธา อันนี้เอามาเล่าหื้อศรัทธาฟัง ประกาศหื้อศรัทธาฟังนะ อันนี้โดยสรุปเนาะ โดยสรุป วันตี้ 2 ธันวาคมนี่ เวลา 9 โมงนี่ ก็จาวบ้านนี่ก็จะจ้วยกั๋นไปตัดไม้ไผ่มานะ วันตี้ 3 ธันวานี่ก็เวลา 19 นาฬิกา เหล่าศิลปินนะก็จะมีก๋านนักวาด แล้วก็เสวนากั๋นรอบกองไฟ แล้วก็วางแนวตางในก๋านวาดภาพเนี่ย วันตี้ 4 ธันวา เวลา 6 โมงเกิ่งนะ ต๋อนเจ๊าก็ฮับ ไหว้พระฮับศีล แล้วก็จุดเตียนชัย ประธานจุดเตียนชัยเนาะ ประธานสงฆ์นะ แล้วก็นำไม้ไผ่และเครื่องมือเข้าร่วมในพิธี พระสงฆ์เจริญพระพุทธมนต์ และถวายจตุปัจจัยไทยธรรม ไทยทาน 7 โมงเกิ่งนั้นก็รวมกั๋นรับประทานอาหารเจ๊า 8 โมงนั้นก็เริ่มกิจกรรมสานพระเนาะ นี่ สานพระ วาดรูป ตี๋ก๋อง นี่ ทำอาหาร เสวนา กิ๋นข้าวเหล่าขวัญ กิ๋นข้าวเหล่าขวัญนี่นะ ศรัทธา มันกำบ่าเก่าแล้วเนาะ อันนี้ก็เอามาเล่า แล้วก็เอามาประกาศเจิญจวนหื้อศรัทธาได้ฟังกั๋นเนาะ 2 3 4 ธันวา วันนะศรัทธาเนาะ เดือนหน้าปู้นนะ แล้วก็มันมาตรงกับหลายวัดโตยศรัทธา 2 3 4 ก็มาตรงกั๋นตี้วัดไร่พัฒนาหนองผำตวยอะนะ ก็ตี้อาจ๋ารย์พระอธิการสมชาย ธรรมทินโน เปิ้นก็จัดงานตั้งธรรมหลวง เตสน์ธรรมมหาเวสสันดรชาดก 13 กัณฑ์เลย ปี๋นี้เปิ้นก็จัดตั้งแต่วันตี้ 2 เถิง 4 เนาะ วันตี้ 2 3 4 นะ วันตี้ 2 ก็เปิ้นทำบุญทักษิณาก้า วันตี้ 3 ก็เตสน์น้ำเตสน์ธรรม วันตี้ 4 นะก็สืบจะต๋าหลวง เนี่ย มันนี่งานจ้างเนาะ เปิ้นจ้างแห่กั๋นนะ ศรัทธาเนาะ ก็ไปร่วมงานกั๋น ใก้มาตุ๊ลุงก็จะประกาศกั๋นตึงวันตึงวันเนาะ อันนี้ก็ยังมีแถมหลายงานอยู่กั๋น เดี๋ยวรอบสอง ต๋อนสองก็ค่อยไปมาเล่าศรัทธา ต๋อนสองนี่ตุ๊ลุงจะเล่านิทานนะ แล้วคติธรรม นิทานสักสองเรื่องเนาะ ของอาจ๋ารย์ชัย ทองขัน จากหนองผ้าขาว ป้อครูตุ๊ลุงเนาะ เรื่องนกยูงขี้บ่นแน่ แล้วก็นกอินทรีกับสุนัขจิ้งจอก จะเป๋นจาใดก็เดี๋ยวถ้าฟังนะ แล้วก็จะมีข่าวสารงานบุญรอบสองตวยนะ ต๋อนนี้ไปตุ๊ลุงก็จะหยอบยั้งก่อน หยอบยั้งก็จะฟังศรัทธาสักสองสามสาย สี่ห้าสาย ลองโทรกั๋นเข้ามาผ่อเน่อศรัทธาเน่อ เดี๋ยวก็จะได้หยอบยั้งเหียหน่อยนึ่งนะ แล้วก็เข้าช่วงตี้สองแถมกำนึ่งนะ โทรมาตี้เบอร์ 089 955 6506 ต๋อนสองเปิ้นก็ตักตังไลน์เนาะ ต๋อนแรกนี่ก็ทักทายสัก 10 นาทีเนาะ แล้วก็หยอบยั้ง ถ้าหยอบยั้งแล้วก็ตุ๊ลุงก็จิบน้ำ เตียวไปเตียวมานะ เป๋นก๋านยืดเส้นยืดสาย แล้วก็มานั่งจัดรายก๋านแถมช่วงนึ่งนะ เมื่อค่ำยามคืนปุ๊บก็จะบ่ได้ลืมเน่อ ฟังอาจ๋ารย์เน้นหลักนะ อาจ๋ารย์เน้นหลักเปิ้นก็จะมาเข้ารายก๋านทุกวันอังคารนะ วันอังคารนี่ก็เกมมันโขดน้ำมนต์เน่อลุงเน่อ เอาจะได้เอาน้ำมนต์ เปิ้นจะสวดมนต์ออนไลน์ สืบจะต๋าออนไลน์กั๋นทุกวันอังคาร แต่วันศุกร์นี่ก็หลวงพ่อใหญ่จากวัดพระบาทอุดมเนาะ หลวงพ่อท่านพระครูสุจิตานุรักษ์นะ เจริญปอน เจริญปอน เออ ยายพรกะ เจ้า ยายพร ร้องวัวแดงเนาะ ฮะ ฟังไปติ๊กๆ ชัดเจนดีเนาะ เออ ฟังชัดเจนดี ฟังไปแถมเน่อ 089 955 6506 อ้าว เจริญปอน ไหว้สาเจ้า อยู่ตังใดแม่ บ้านคายเจ้า เออ บ้านคายเนาะ ตี้อันตุ๊ลุงอู้พระสารน่ะ วัดเหล่าป่าตาดน่ะ ตี้ไหนก็เจ้า แม่แจ่มปุ้นนะ แม่แจ่มนะ อ๋อ อันนี้เจ้าไปหาตี้อัน ไปบ้านลูกสาวตี้ลำปางนะ เปิ้นก็สารนี้อะเจ้า มีหมดอะ มันก็มีหลายตี้อยู่ แต่มันสลามันหายากหน่อยเนาะ เปิ้นเอาไม้ตอกสารนี่นะ เออ กะ เออ ตี้วัดใหม่กระหม่อมทองก็มีนะ ขอบคุณแม่มาลีวัลย์นักๆ เด้อ เจ้า โอ้ บุญฮักษา 089 955 6506 แม่อาย ต่อไปตังใดแม่ เมืองฝางอะ เออ แม่แจ่ม เจริญปอน ติดแล้ว เจ้า เจริญปอน เจ้า ฮะ ไหว้สาเจ้าท่านนาน โยมฟัง โอ้ แม่ฟังอยู่เน่อ แม่จันทร์ศรีกะ เออ เจ้า แม่จันทร์ศรีสุขา ชัดเจนดีเจ้า ไหว้สาเจ้า แจ่งหัวลิน เออ ฝางมาละ เจริญปอน ฮัลโหล นมัสการครับ เออ อันโยมปอออกอยู่ตังใด อยู่ขุนแป๊ะนะ เออ ขุนแป๊ะเมืองกะ เออ วันนั้นนะ เออ วันนั้นน่ะ โอ้ วันนั้น วันนั้นเนี่ยก่อ ลืมไปละ ไม่ใช่ต้นนะ ลุงวัฒยู ฮะ ลุงวัฒยู ลุงพัฒนยูเนาะ วัฒยู วัฒนยูอะ ครับ ครับ เออ วัฒนยู โอ้ ก็ฟัง ก็ฟังอยู่ตลอดอยู่นะ โอ้ โทรมาพ่องเอ้ย พ่องกาดีแล้ว ดีแล้ว โทรมาเนี่ย ได้ชัดเจนเนี่ย ฟังคืนไหน ฟังคือ ห้วยตองซากอะ ห้วยตองซากอะ หรือว่า หรือว่า 104 ก้า 104 ก้า วัดฝายหินอะ ถ้าจะ เออ เรดิโอ เดี๋ยวก็บ้านทุ่ง บ้านทุ่งเรดิโอ โอ้ บ้านทุ่งเรดิโอ บ่ต้องไปไกลเด้อ ของปอโดมมานะ เออ เออ อ๋อ ได้ยิน ได้ยินตึงวันเนาะ ได้ยินตึงวัน โอ้ ก็หมั่นโทรมากับครูบาอาจ๋ารย์มา ก็หมั่นโทร เมื่อคืนแล้วได้ยินเหรอ ส่วนมากจะโทรอยู่นะ อ๋อ เออ ดี ส่วนมากจะบอกถ้าโทรได้ แต่ว่าฟ้าพุทโธนี่พุทโธแน่นหนาเลย เออ วันนี้ติดแล้วเหรอ ลุงวัฒนยู ติดแล้ว วันนั้น ตุ๊ลุงก็สดเรื่องแล้วเนอะ เออ แต๊ก่ะ แต๊ก่ะ เยี่ยมที่สุด วันนั้นตุ๊ลุงก็ไปนอนพวกก่ะ ปะกั๋นเหรอ ตี้ไหนเหรอ วันนั้นตุ๊ลุงก็ไปนอนตี้วัดอาจ๋ารย์วรรณชัย พวกก่ะ คุณแป๊ะวันนี้ อ๋อ พุทธศรีคีรีอะ วันนั้นบ่ได้ปะ เพราะว่าปะเฮามันมีวันเดียวกั๋นกั๋นหมด โอ้ แต่ก่ะเนาะ เปิ้นจับกั๋นได้ มันแต๊ดกั๋น เป๋นหยัง เป๋นหยัง เตื้อหน้าก่อนเนาะ เออ เตื้อหน้าก่อนเนาะ โอ้ ขอบคุณลุงวัฒนยูเนอะ ครับ ครับ โอ้ สาธุ สาธุ โถ อันนี้ชุมชนบ้านไก๋นะนี่นะ ปุตตะบนดอย คุณแป๊ะ มันเจ้าของไก๋นะ โอ้ ขอบคุณเนอะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่อมรนะ วันนี้ ฟัง เออ วันนี้ฟังธรรมนี่ก็ดีเนาะ บ่ได้แปล ยังบ่ได้อธิบายอ่ะ เออ อันมันเป๋นกำบ่าเก่าไหม เออ มันเป๋นกำบ่าเก่า วันนี้ก็เปิ้นสอนเนาะ เออ เออ เป๋นกำบ่าเก่าแต๊ๆ เดี๋ยวนะ กำบ่าเก่าแต๊ๆ แต่กะอันใดก็เปิ้นเอามาก้อนมาใก้มาใส่กั๋นครับ เออ ก็เดี๋ยวจะเล่านิทานก็ อันนี้ก็โมนเหมือนกั๋นนะ รอบสองนี่นะ อ๋อ จ้ะ คติธรรม แล้วก็จะมีอันนี้กะ มีนิทานสองเรื่องเนี่ยนะ เจ้า เจ้า เฮ้ย อันนี้ แลงอีกก็ฟังก็โทร เอ้ย ก็เมื่อเจ๊าตึงโทรฟังเหมือนกั๋นนะ เปิ้นนักเมื่อเจ๊าอะ เมื่อเจ๊ามันสายมันแน่นเด้ เจ้า สายมันแน่น ปอยเปิ้นโทรไปเมื่อวานอีกก็ตัดหอมอยู่บ้านก็ฟังตุ๊ลุง ฟังก็โทร เอ้ยกะ เป๋นอย่างนั้นตุ๊ลุงเนาะ แป๊บ ปิ้นสังก่อน ปิ้นสัง เจ้า เปิ้นฟังก็ดีใจ๋แล้วนะ เจ้า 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 เจริญปอน เจ้า เด้อ สา ธุ เจ้า ไหว้สาเจ้า เอา สายต่อไป เอิ้นไปตังป้อหนานสุนทร บุญยสิงห์เด้อเนอะ อันนี้ก็ป้อจาน ป้อจานเฮา อ้าว เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ นี่แม่สีทอนกั๋นนี่ หนองบัว เจ้า เนาะ เออ เสียงเปิ้นป่อย เสียงเหมือนแม่สิริทิพย์ แดดฮ้อนขนาด แต่วันนี้แดดตุ๊ลุง โอ้ วันนี้นี่เน็ตเนอะ แดดเน็ตเนอะ แดดเน็ตเนอะวันนี้นะ แดดฮ้อน ชัยปราการมาละ เจ้า ชัดเจนดีเด้อตุ๊ลุง โอ้ ขอบคุณแม่สีทอนหลายๆ เนอะ เจ้า พระบาทอุดมเจ้า โอ้ ชัดเจนดี อนุโมทนา สาธุ สาธุ เจ้า ไหว้สาเจ้า อ้าว สายต่อไป 0899556506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง อ๋อ คุณแม่สิรินทิพย์อะ เจ้า เออ ฟังอยู่เนอะ เออ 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 แม่สิรินทิพย์เนาะ ช่วงนี้ก็แท่น ก็แท่นหน่อยตุ๊ลุง นั่นน่ะ นอน วันอยู่กับลูกสาว บางทีเขาติดหั้นติดนี่ ฟังหั้นไปนี่ห้อง ก็เลยฟังได้ฟัง อ๋อ ก็ปิ้นหยัง ได้ฟังห้อง ปิ้นหยังเอา ค่ะ แต่ก็แชร์ไว้ตลอดเลยก็ เออ ฟัง เดี๋ยว ก็ไม่รู้เนาะ เดี๋ยวนี้อยู่แม่ริมกะ ไอ้อยู่แม่แตง เออ แม่แตงเนาะ อยู่แม่แตง อยู่กับลูกแม่แตง แล้วอันนี้ต้นเดือนก็ค่อยล่องไป เออ ล่องจ้ะ เพราะว่า 11 12 เนี่ยก็ถึงมีงานแล้วโดดทางเฮาเนี่ยนะ เจ้า โอ้ ขอบคุณเนอะ เจ้า โอ้ สาธุ สาธุ เจ้า อนุโมทนา ทางยากแต๊ ยากแต๊ยากว่าเฮาไปแม่ฮ่องสอนวันนั้นนะลุงเอ้ย ก็เดี๋ยวนี้ ก็เดี๋ยวตุ๊ลุงจะนำศรัทธาไปโตยอ้ายสายัณห์ นิรันดรนะ เปิ้นว่ามันมีโก้งขี้โก้ง ก็เดี๋ยวเปิ้นจะมาบรรยายหื้อฟังนะ มนต์รักแม่สลอง อ้าว สายต่อไป เจริญปอน ไหว้สาเจ้า แม่อยู่ตางใดแม่ อยู่สันทรายดอยสะเก็ดเจ้า แม่หยัง แม่หยังนี่ ฮะ แม่หยัง แม่จันทร์คำเจ้า เออ แม่จันทร์คำ เอ้ย บ่เกยโทรมาสักกำเลยก็ สายใหม่ก็เนี่ย โทรมาจะหลายเตื้อแล้วเจ้า มันจะโทรมันบ่ตันเว้ย สันทรายดอยสะเก็ดดิ ฮะ สันทรายดอยสะเก็ดดิ เจ้า บ้านดอยสะเก็ดเนี่ยเจ้า เออ อยู่ดอยสะเก็ดนะ บ้านเนี่ยก่อ เจ้า ฟังตั๋วนะ ฟังตุ๊เจ้าอะ แม่เจ้า เจ้าก็ฟัง ฟังตุ๊เจ้านะ มันบ่ได้โทรเจ้า เออ โทรมาแล้วลูก โทรมา เดี๋ยวนี้ไผโทรอันนั้น เต้นแล้ว เจ้า โอ้ ดีแล้ว แม่จันทร์คำอายุเต้าใด 88 แล้วเจ้า กุดดู 88 เอาฟังเสียงหนุ่มได้ไหน โอ้ เตียวได้ไปปิ๊นอยู่สบายเนาะ โอ้ 88 ดีแล้ว แล้วเจ้า แข็งแรง โอ้ 88 แล้ว โอ้ ดีแล้ว ดีแล้ว 120 เนอะ มันเต็กบ่ตันเปิ้นน่ะ แตนแล้ว แตนแล้ว เอ้า ขอบคุณแม่จันทร์คำเน่อ เจ้า บุญฮักษาเน่อแม่เน่อ อุ้ยหม่อนเน่อ สาธุ สาธุ เจ้า เอิ้นเปิ้นนะ อุ้ยหม่อน ผู้นำกำว่าโทรหาตุ๊ลุงดู อุ้ยหม่อนหล้า วงศ์สายยะ อี่แม่หื้อกำลังใจ๋เลยเนาะ แม่อุ้ยหม่อน เจ้า ตุ๊ลุง เออ เจริญปอน แม่อยู่ตางใด อยู่ป่าเป้าเจ้า แม่จันนะ เจ้า เออ ฟังอยู่ แม่จันโทรเอาเบอร์ ได้ฟังธรรมอยู่ แม่จันป่างิ้วเนาะ เจ้า ฟังชัดเจนนะเจ้า กำลังใจ๋นะเจ้า ฟังอยู่เจ้า อ้าว เข้าแล้ว วปป เอาเฮ็ดเต้าอี้ก่อนบ่เนาะ เจ้า ไหว้สาเจ้า โอ้ เอาเฮ็ดเต้าอี้ก่อน ก็เดี๋ยวเจ็ดสายไม่ได้รับ มีอย่างในรอบสอง แต่เปิดสายให้หนักให้หน่อยเนาะ เอาเต้าอี้ก่อน ก็เดี๋ยวเฮาก็ค่อยมาฟังกั๋นต่อ จะเล่านิทานแถมอยู่โลเนาะ เออ ศรัทธาญาติโยม ก็เดี๋ยวจะปาไปแอ่วแม่ฮ่องสอนนะ เออ เดี๋ยวฟังเพลงมนต์รักแม่ฮ่องสอนจากสายัณห์ นิรันดร เดี๋ยวกั๋นเน่อ ศรัทธาเน่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกไปกำนึ่งเนาะ ก็มาต่อกั๋นช่วงตี้สองสุดท้าย ก็มาฟังรายก๋านสารธรรมยามบ่าย ตะเจ๊าก็เตสน์ธรรมไปผูกนึ่ง มรดกธรรมเน่อ ภาษิตกำสอน ภาษิตกำสอนนี่กำบ่าเก่าตังนั้นเน่อ ศรัทธาญาติโยมตังหลายนะ ก็ขอบคุณสถานีกู้ช่องตวยเน่อ ตี้เปิ้นได้ลิงก์สัญญาณไป ขณะนี้ต้านตังหลายก่ำลังฮับฟังรายก๋านสารธรรมยามบ่าย ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเนาะ เก้ากับผมตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน จัดรายก๋านอยู่ตี้วัดพระธาตุดอยน้อย ส่งกระแสเสียงไปตี้วัดปากตางเจริญ วัดปากตางเจริญนี่ เป๋นชุมนุมนะ โห จ่ายเนาะ จ่ายไปตางเมืองฝาง จ่ายไปตางองคหลวงในเมือง จ่ายไปตางแม่แจ่มเมืองลี้ไปเอกอะนะ มาตางจอมตองก็ฟังกั๋นไปเน่อ ศรัทธาญาติโยมตังหลาย วันนี้ก็มาปะกับตุ๊ลุง วันพูกก็มาปะกับเปิ้นสนทนาธรรมกั๋น วันปุธนะ ดำเนินรายก๋านโดยอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้ดำเนินรายก๋าน แล้วก็ผู้ร่วมสนทนาก็ในเมตตาธรรมอาจ๋ารย์พระครูสุเมธธรรมเสวี เป๋นตี้รายก๋านสนอกสนใจ๋ของปี้น้องจาวบ้านเน่อ ใผมีปัญหาหยังก็ถามกั๋นได้เนาะ อันนี้เป๋นรายก๋านปี้น้องจาวบ้าน อย่างตุ๊ลุงนี่โทรไปเนาะ เป๋นตั้งแต่รากหญ้าเนี่ยนะ ก็ฟังกั๋นไปก็บ่มีสาระธรรมะใดๆ ล้ำไปนะ ก็มาปบมาปะกั๋น หื้อแก้ง่อมแก้เหงากั๋นไปนะ ฟังเอาม่วนได้ แล้วก็วันพัดก็พระมหาสมชาติ ก็บ่ฮู้เหมือนกั๋นเน่อ พระอาจ๋ารย์พระมหานี่เปิ้น เดี๋ยวนี้เปิ้นเข้าปฏิบัติธรรมนะ เข้าปฏิบัติธรรมนี่ก็บ่ฮู้กั๋นว่า เออ เปิ้นจะปฏิบัติธรรม 10 วันนี่นะ เปิ้นจะพักก๋ายพักใจ๋กำนึ่งนะ ไปไหนอะนะ กั๋นว่าเปิ้นปฏิบัติธรรมแล้ว เปิ้นก็จะมาปบปะกับศรัทธาแถมกำนึ่งอีกอะนะ แล้ววันศุกร์ก็อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมกั๋นไป เปิ้นก็มาจัดรายก๋านแถม อันนี้ผังรายก๋านเนาะ จันทร์เถิงศุกร์ วันเสาร์วันอาทิตย์นี่บ่มีเนาะ วันเสาร์วันอาทิตย์นี่บ่มี เพราะว่าจะมีรายก๋านอื่นต่อไปเนาะ ศรัทธาญาติโยมตังหลาย ก็บ่ลืมนะ ศรัทธาญาติโยม วันตี้ 1 นะ 1 ธันวา 1 ธันวาก็ไปปะกั๋นตี้งานบุญอันยิ่งใหญ่ งานครบรอบอายุ 6 รอบ 6 รอบนะ 6 รอบ 72 ปี๋ของเมตตาบารมีธรรม อาจ๋ารย์ต้านพระครูสังวรศิลาภิรักษ์ นี่ อันนี้เปิ้นเป๋นเจ้าอาวาสวัดทรายมูลเน่อ ศรัทธา ทรายมูล ตำบลแม่ก๊า อันนี้เปิ้นเป๋นพระผู้จิตอาสา แล้วก็โฮมกับคืนสีขาว กิ๋นตานตี้ไหนเปิ้นก็โฮมกับหมู่เฮาตังหลายนะ เปิ้นก็ไปนะ เปิ้นก็ไปกู้ตี้กู้แห่งอะนะ ก็ว่าเอาไปกิ๋นไปตานไปหล่อเตียนกำสังฆะ เปิ้นก็โฮมไม้โฮมมือเป๋นอย่างดีนะ ฉะนั้นอย่าไปลืมเน่อ ในวันตี้ 1 ธันวาเนาะ เปิ้นจะมีก๋านทำบุญอายุวัฒนมงคล ครบ 6 รอบ 72 ปี๋ ในเมตตาบารมีธรรมอาจ๋ารย์พระครูสังวรศิลาภิรักษ์ สืบจะต๋าโลงเน่อโยมเน่อ ปากั๋นไป เปื้อเป๋นขวัญและก๋ำลังจิตก๋ำลังใจ๋ของอาจ๋ารย์พระครูเฮานะ เปิ้นมีความเสียสละมาเตสน์น้ำเตสน์ธรรมหื้อเฮาเจ้าข้าตังหลายฟัง แต่เมื่อบ่ได้อะดู แล้วเปิ้นสรุปธรรมโมน ศรัทธาเนาะ นะ วันจันทร์ก็ฟังเน่อ วันจันทร์ก็เวลา 6 โมงเถิง 7 โมง ต๋อนเจ๊านะ ศรัทธาก็ฟังกั๋นไป แล้วก็แถมงานนึ่งก็ปู๊น วันตี้ 20 ป๋ายเดือนนี่ก่ะ 27 28 เนาะ เออ 28 29 28 29 ก็งานฉลองเปรียญธรรมเก้าประโยคตี้ปู๊น วัดหนองลั่ว ตำบลยางคราม อำเภอดอยหล่อเฮานี่นะ ในคณะสงฆ์ตึงอำเภอ โดยเมตตาบารมีธรรมหลวงป้อต้านเจ้าคณะอำเภอ รองเจ้าคณะอำเภอ พร้อมเถิงคณะสงฆ์หมดอะเนาะ เปิ้นจะมีก๋านสร้างความปีติยินดี เปิ้นเรียกว่าไปทำบุญกับความเป๋นเนาะ กั๋นมีความเป๋นก็เถิงประโยคเก้านะ ศรัทธา ในเมตตาธรรมอาจ๋ารย์พระมหาพงศพรปู่สวน ตุ๊ลุงฮู้อัน ฉายาเปิ้นเนาะ เป๋นนามสกุลว่าปู่สวนน่ะ เปิ้นก็จะมีก๋านสืบจะต๋าเอ๊ะกั๋นเนาะ แต่วันแรกนั้นก็ 28 นั้นก็ทักษิณานุปทาน อุทิศบุญกุศลแผ่ผายยายบุญไปหายังบรรพชนบรรพบุรุษนะ ครูบาอาจ๋ารย์ก็ดีเนาะ แล้วก็วันตี้ 29 นั้นก็สืบจะต๋ากะเอ๊ะกั๋นนะ ศรัทธาญาติโยมตังหลาย ตี้วัดหนองลั่วเนาะ ตำบลยางครามนะ ตุ๊ปี้เสกสรรนี่เปิ้นเป๋นเจ้าอาวาสตี้วัดหนองลั่ว โดยเมตตาธรรมอาจ๋ารย์พระครูสถาพร สถาพรพัฒนรังสีเนาะ เป๋นเจ้าคณะตำบล เจ้าคณะผู้ปกครองหั้นนะ ศรัทธาเนาะ แล้วก็แถมหลายวัดเนาะ ศรัทธาญาติโยมก็เอาหื้อดีก่อนนะ บางทีตุ๊ลุงก็ประกาศต๋อนเจ๊า แต่ว่าอันนี้เอามาแทรกบ่ได้เนาะ ศรัทธาเนาะ เอ๊ะ เดี๋ยวก่อนเน่อ ตุ๊ลุงจะเอาเกร็ดความฮู้ แล้วก็คติธรรม แล้วก็จะเล่านิทานหื้อศรัทธาได้ฟังกั๋นสักเรื่องสองเรื่อง นิทานธรรม นกยูงขี้บ่น แล้วก็นกอินทรีกับหมาจิ้งจอก อันนี้เป๋นนิทานธรรมของอาจ๋ารย์ ต้านครูบา ต้านนั้น อาจ๋ารย์ชัยทองขันนะ ลองฟังก่อนนะ เอาคติธรรมก่อนเนาะ คติธรรมก่อน คนเฮานี่มันมีหลายระดับเน่อ ศรัทธาเน่อ หันว่าหันกั๋นอยู่หลาดๆ นี่นะ บางคนฮู้จักกั๋นแต๊ ข้อตี้นึ่งนี่บอกว่า บางคนนี่ฮู้จักกั๋นได้ แต่ว่าคบหากั๋นบ่ได้ นี่ แต่คบบ่ได้ ฮู้จักกั๋นก็จริงอะ แต่เฮาจะมาคบหาสมาคมกับเปิ้นบ่ได้ เหีย นะ ข้อตี้สองเนาะ ข้อตี้สองเปิ้นว่าบางคนอู้คุยกั๋นได้ อู้จ๋าปราศรัยกั๋นได้ แต่ว่าเป๋นตี้ปรึกษาบ่ได้นะหมอ เหีย ศรัทธาญาติโยม เป๋นตี้ปรึกษาหารือบ่ได้ นี่ แต่ก็ซ้ำเติมนะ ปวดว่าอู้ สีปิ๋นถามไว้ ตี้ว่าเป๋นตี้ปรึกษาเนี่ย กำปรึกษาหยังก็บ่ได้นะเนาะ เวลาคับขันมาเนี่ย เฮาต้องจ้วยกั๋น ข้อตี้สามหลวง ข้อตี้สามนี่ บางคนนี่ คุยเอาสนุกสนานได้ แต่ว่าเอาสาระบ่ได้ แหม มันเป๋นอย่างนั้นหรอนะ และแต่ว่าข้อตี้สี่นี่ บางคนแอ่วตวยกั๋นได้นะ แอ่วตวยกั๋นได้ ปึงปาอาศัยกั๋นได้ แต่ว่าแอ่วตวยกั๋นได้ แต่ว่าปึงปาอาศัยกั๋นบ่ได้ นี่ เป๋นเปิ้นกิ๋นน่ะ แต่ว่าบ่ใจ้เปิ้นแต๊ มีหั้นหลาย ศรัทธาญาติโยมตังหลาย ไอ้หมอนั้นมันก็แสดงตั๋วว่าเป๋นหัวโจก เป๋นหัวหน้าเปิ้นเนี่ยก่ะเนาะ มีสตางค์หน่อยก็เล้งลูกน้องเจ้าหมู่เจ้าฝูงเนี่ยก่ะ ก๋างงานนี่ แต่ทีนี้เปิ้นมันเขม่นกั๋นก่ะเนาะ ยกพวกจะเอากั๋นแล้วนี่เนาะ ไอ้หัวหน้ามันก็แต่งเอามือสองข้างเนี่ย เอาหมู่เฮา ลุย เป๋นว่ามันหกไปคนเดียว เหลียวผ่อตังหลัง ใผบ่ตวยสักคนน่ะ ปุดว่าเปิ้นหลิ้นนี่จ๋นหัวโหนม บ่จ้วยกั๋นแต๊เนี่ย แต่งจะอย่างในหนังเนาะ เอาหมู่เฮา ลุย เป๋นว่าหกไปตังหน้าคนเดียว ปอมว่าเจ้าหมู่หกตวยนี่ เปิ้นหลิ้นนี่จ๋นหัวโหนม มันจ้วยกั๋นแต๊ เนี่ย ข้อตี้ห้าไปเลยนะโลมเนาะ เดี๋ยวจะเล่านิทานอยู่นะ บางคนนี่เป๋นเปิ้นกิ๋นได้ แต่ว่าเป๋นเปิ้นแต๊บ่ได้นะ เนี่ย อย่างอี้ก่ะนะ เจ้านะก่ะ เอาหมู่เฮาลุย ใผบ่ตวยสักคนน่ะ โอ้ เล้งเหล้าเสียเหล้าไอ้นี่ ลุย เนี่ย พอบ่ลุยตวยสักกำนี่ โอ้ อันนี้เป๋นเปิ้นกิ๋นได้นี่ บ่ใจ้เปิ้นแต๊สักกำ ข้อตี้หกนี่โลมเน่อ ข้อตี้หกนี่ บางคนฝากดูแลบ้านได้ แต่ว่าฝากผีฝากไข้ตวยบ่ได้แต๊หมอ นี่ มันเป๋นอย่างนั้นนะหมอ ฝากผีฝากไข้ตวยบ่ได้แต๊หมอ ปึงปาอาศัยบ่ใค่ได้เนาะ ข้อตี้เจ็ดลอ บางคนหื้อข้าวหื้อของได้ แต่ว่าหื้อใจ๋บ่ได้เน่อ หื้อใจ๋บ่ได้ ข้อตี้แปดโลม มันมีหลายเหมือนกั๋นนะ ข้อตี้แปดนี่เปิ้นก็บอกว่า บางคนนี่เป๋นลูกน้องเปิ้นได้ แต่ว่าเอามาเป๋นหัวหน้าเปิ้นบ่ได้แต๊หมอ มันไปได้ มันเป๋นลูกน้องอะเนาะ แต่ว่ามันคนเฮานี่ต้องพัฒนาเนาะ ไต่เต้ามาก็เป๋นต๊ายรถเนาะ ต๊ายรถมัน ก่อนอื่นเนี่ยมันจะขับรถได้ต้องเป๋นต๊ายรถก่อน เป๋นต๊ายรถมาก่อน เหมือนกับป้อหลวงบางคนนะ เปิ้นเป๋นผู้จ้วยมาก่อนดู ผู้จ้วยไต่เต้ามาก็เป๋นป้อหลวงเนี่ยเนาะ ป้อหลวงนั้นเปิ้นปลดเกษียณไปแล้ว เอาสมัคร เปิ้นก็ได้เป๋นป้อหลวงต่อเนี่ย มันเป๋นอย่างนั้นดู บางทีก็เป๋นกำนันต่อนะแม่นะ แล้วก็บาง ข้อตี้เก้า บางคนเป๋นหัวหน้าได้ แต่ว่าเป๋นผู้นำบ่ได้นะเมาะ ข้อตี้ 10 บางคนนี่เป๋นคู่ควงกั๋นได้ แต่ว่าเป๋นคู่ชีวิตบ่ได้นะเมาะ เออ มันมีหลากหลายนะหลวงเนาะ ก็ได้จบละ ข้อตี้ 11 หลวง บางคนนี่เป๋นป้อจายได้ แต่ว่าเป๋นแม่ญิงบ่ได้ โห ป้อจายเฮียบ่ได้ สุมาเนาะ เป๋นป้อจายมาเป๋นแม่ญิงเหรอ ข้อตี้ 11 นี่ มันโกเปิ้นลูกอู่ก้าตุ๊ลุงอะ บางคนเป๋นป้อจายได้ แต่ว่าเป๋นสุภาพบุรุษไม่ได้ นี่ ข้อตี้ 12 หลวง บางคนเป๋นกู้นอนได้ แต่ว่าเป๋นแม่ของลูกบ่ได้ ข้อตี้ 13 ก็เหมือนกั๋น บางคนเป๋นสามีได้ แต่ว่าเป๋นป้อของลูกบ่ได้ นี่ ข้อตี้ 14 บางคนอู้ได้นะ อู้ได้ไปเปิง แต่ว่าทำบ่ได้ ข้อตี้ 15 เหรอ ข้อตี้ 15 บางคนทำสำเร็จได้ แต่สอนบ่ได้แต๊เมาะ นี่ ฮู้ได้เฉพาะตนนะเนาะ ข้อตี้ 16 หลวงเนาะ บางคนสอนเปิ้นได้ แต่ว่าบ่เกยทำสำเร็จได้เลย นี่ ข้อตี้ 17 บางคนกึ๊ดได้ แต่ว่าทำต๋ามตี้กึ๊ดบ่ได้นะเมาะ ข้อตี้ 18 บางคนทำต๋ามได้ แต่ว่าคิดเองไม่ได้ นี่ ข้อ 49 สุดท้ายแล้วนะหลวงเนาะ บางคนนั้นก็ทำบ่ได้ แต่ว่าบางคนนั้นก็ แต่บางคนนั้นทำ เป๋นคนทำ บางคนทำบ่ได้ แต่ว่าบางคนบ่ได้ทำ เออ ได้กั๋นเนาะ อันนี้ก็เป๋นข้อคิดนะ ศรัทธาญาติโยมเล็กๆ น้อยๆ เนาะ และแถมอย่างนึ่งเนาะ ศรัทธาญาติโยม อันนี้เป๋นข้อคิดนะ ระหว่างป้อแม่ลูกเนาะ ศรัทธาเนี่ย ความกตัญญูนะ เนี่ย พระคุณของป้อของแม่ คุณป้อมี 21 คุณแม่มี 12 คุณนำป้องกิ๋นอิ่มวันค่ำ เปิ้นว่าละอ่อนอายุ 1 ขวบนี่นะ ศรัทธาญาติโยม เป๋นลูกเต้าเนาะ สุมาเต๊อะ มันขี้เยี่ยวใส่ผ้าใส่กางเกง ป้อแม่นี่หื้ออภัยลูกได้ตลอดเวลา ซักอันผ้าซักโค ซักผ้าอ้อมเนาะ ป้อนข้าวป้อนน้ำ เวลาลูกบ่กิ๋นงอนก็เอามัน เอาตี๋นตังเหีย เอาตี๋นตังมาหน้อยเนาะ เอาตี๋นตังมือแม่น่ะ แล้วก็ลองมาผ่อเหรอ คนเฒ่าคนแก่อายุ 80 ปี๋นะ สุมาเต๊อะ ขี้เยี่ยวใส่ผ้า ขี้ใส่ผ้า ใส่เตี่ยว ใส่เสื้อ ใส่กางเกง ใส่สิ้นก็ดีนะ กลับถูกลูกตั๋วเองน่ะ ตำหนิติเตียนด่าว่ะ แน่ ด่าว่าว่ะ แน่ เอี้ยนะ ศรัทธา เนี่ย ศรัทธาญาติโยมเปิ้นว่านะ ป้อแม่เนี่ยเป๋นพระเจ้าคินเฮา เวลาว่าเปิ้นเจ็บไข้ได้พยาธิเนี่ย ลูกคนใดนะ ถ้าว่าไปปัวไปผ่อไปก่อย โดยบ่ขี้จะหยังสักอย่าง ซักผ้ายีสีผ้าเยี่ยว อุ้มลูกปลุกนอน ป้อนข้าวป้อนน้ำเนาะ มือ เจ็ดเนื้อเจ็ดตั๋ว บีบหื้อเปิ้นนะ เปิ้นว่าลูกคนนั้นนี่บ่ตกจุน บ่อับจนกั้นอยากเน่อ บารมีธรรมตั๋วนั้นน่ะ มันจะมาคุ้มครองเน่อ ลูกคนนั้นนี่ตกน้ำบ่ไหล ตกไฟบ่ไหม้นะ เพราะว่าถือปฏิบัติเตวบุตรเตวดาของตั๋วเก่า เรียกว่าพระเจ้าคินเฮาเนาะ ตักบาตรร้อยวัดปันวัด เตาตักข้าวใส่ปากป้อปากแม่ เปิ้นว่าเนาะ ตักไปเต๊อะ ไปตักบาตรร้อยวัดปันวัดนะ บ่เตาตักข้าวใส่ปากป้อปากแม่ แม่ แม่ กิ๋นนะ อ้าปาก อ้า มับ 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 อ้ำ อ้ำ เอี้ย นะ เปิ้นกิ๋น เปิ้นมีก๋ำลังใจ๋ดู เฮาไปปูเปิ้นน่ะ แล้วเตมัน อันนี้ แก้ว กิ๋นข้าวยังบ่ผ่อบ้างว่า เสือเฒ่าอะ เปิ้น อี่ป้ออะ ไอ้น่ะ อี่แม่อะ ไอ้เนาะ ได้ก็หาเนี่ย จะแม่หาคนเดียวนู้น ไอ้เนาะ โอ้ อันนี้เป๋นค้อนมีเห็ดเน่อ ค้อนมีเห็ด แต่เวลาคนเฒ่านะมีสัก 300,000 ไอ้นี่มันต้องอู้จะดีอะ โอ้ ปี้ยังบ่า กิ๋นข้าวแต่ไปไหนก็ไปเต๊อะ ปี้ยัง อี่แม่หาตะผ่อ นี่ ลองกะ ลองคนเฒ่าปังกระดังอะ ปวดตัว 300,000 มันจะเบิกแล้ว แล้วก็ เด็ก 1 ขวบเนาะ มีป้อแม่เตรียมอาหารไว้หื้อกิ๋นสามมื้อเลย โดยบ่ต้องกังวลหยังสักอย่าง แน่ แต่ว่าป้อแม่เฒ่าแก่แลหม่อนมาอายุ 80 ปี๋ กลับกังวลว่า โอ้ ลูกคนไหนพ่องจ๊าเนี่ย ตี้จะมาดูแลเลี้ยงดูป้อแม่ พ่องจาน่ะ มาระแวงสงสัยอี้แถมแล้ว ศรัทธาเอ๋ย มาระแวงสงสัยเหมาะเนาะ ใผก็ต๋ามตี้เลี้ยงป้อเลี้ยงแม่เนี่ย ตึงตกอับกั้นอยากหยังสักอย่างอะ เตวบุตรเตวดาเฮานะ พระคุณของป้อของแม่ บางคนด่าป้อด่าแม่มอกน้องนี่ก็มีนะ ศรัทธาจะไปเยะเน่อ แม่หลวงเน่อ เฮ้ย แม่หลวงไปว่าหยังลูกเหมือนกั๋นเนาะ คำใจ๊ฟังนี่แม่ก็คนเฒ่า แต่พ่องนี่ลืมป้อลืมแม่ ด่าป้อตี๋แม่ มันมีมาหมดนะ พ่องก็ฆ่าป้อฆ่าแม่ ปุตโตอนันตริยกรรมเน่อหลวงเน่อ เปิ้นตึงว่าขาวหำ เปิ้นว่าเลี้ยงใหญ่มาแล้ว เต้าหงส์เต้ากา มาตอดตุมลา ขว้างไว้เสียจ้อย บ่กึ๊ดฮอดตั๋วเมื่อยามหนุ่มน้อย แม่ผ่อกอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็นแม่กึ๊ดนั่งลุก อุ้มหอบเจ้านงไว กันว่าเจ้าลูกน้อยสะดุ้งตกใจ๋ แม่จักฮ่ำไห้ขวัญมาเน่อเจ้า นี่ แม่จักจามไอกั๋วนายลูกเต้า สะดุ้งตื่นเมื่อเวลาตื่นพัก ผ้าขี้เยี่ยวนาย อี่แม่ก็เอาไปซักตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้ว มะม้อยจอมขวัญ มีใจ๋มอยดำ ปากห้าวสัวกล้า ยามเมื่อปามาน อี่แม่ก็ก้องหันหน้า หวังปึ้งบุญคุณยิ่งนัก เลี้ยงใหญ่มาแล้ว ก๋ายเป๋นเพศยักษ์ บ่กึ๊ดฮอดอั้นบุญคุณ แม่ได้หอบเลี้ยง ก๊ำจูอุดหนุน แม่หวังเป๋นคุณเมื่อยามแก่เฒ่า ปู้นดู แม่หวังเป๋นบุญเป๋นคุณยามเมื่อแม่เฒ่าสะแลแก่ชรา ปู้นดูเนาะ เอี้ยนะ 80 ปี๋อะโยมนะ เออ 80 ปี๋อะดู โอ้ ลูกคนใดพ่องจา ตี้จะมาดูแลเลี้ยงป้อเลี้ยงแม่ยามเมื่อเฒ่าเมื่อแก่ พังพ่องก็เก๋งกั๋นนี่ เก๋งกั๋นเนี่ย กั๋นไปหาป้อหาแม่ เวลาเปิ้นเจ็บปิ้นยินอุ่นก็กั๋วได้เอาไปส่งโฮงยา เนี่ย มันเป๋นอย่างอี้ดู มันมีมานะ ศรัทธา มันมีมาโล ก็ยาพาราแม่หน่อยย่ำกิ๋น ก็ยาพารามันอ่อนนะเนาะ เออ และเด็กเจริญเติบโตมาได้อย่างไร คนแก่ก็ทรุดโทรมเลยไปนะ ลูกเต้าเหล่าหลานเหลนใหญ่ตะ ใหญ่หน้ากาบ้านมาเนี่ย ป้อแม่ก็ร่างก๋ายก็ทรุดโทรมลงไปนะ ลงเน่อสภาพ ก็ไปต๋ามนั้น ตันก็หลงก็ลืมไปนะ ตันก็บ่ได้หลงได้ลืมได้ เพียงแค่หื้อตันกลับไปสู่ เออ เปิ้นว่า เฒ่ามาแต๊ๆ เนี่ย เปิ้นกลับไปเป๋นทารกแหมกำนึ่งว่า เป๋นละอ่อนแหมกำ มันมีแต๊นะ ศรัทธา คนเฒ่าก่อนเนี่ย มันตึงมีโล เอาก็คืออยากแต๊เน่อ อันนี้ก็ตี้เปิ้นว่าอัลไซเมอร์ อัลไซเมอร์น่ะเนาะ เป๋นละอ่อนไปกำนึ่งกั๋นนะ เนี่ยเปิ้นว่าหื้อลูกหลานได้จังไอ้กำ เนี่ยเปิ้นว่าเลี้ยงคนเฒ่าเฝ้าหม้อนาหก ถ้าจะเป๋นอั้นจะสุมาเน่อ ตังเตอนะเป๋นอั้นได้โด เป๋นละอ่อนไปกำ หลิ้นละก๊อกละโกกไปนี่ คนเฒ่าอะ อายุเฒ่าแก่แลหมอนมานะ หากว่าตันลืมเรื่องราวในอดีต ลืมว่า เออ ก่ำลังได้กิ๋นข้าวก็ดี ลืมอุ้มหยังก็ไปก็ดี ก็ขอหื้อลูกตังหลายจุ่งอดทนเอาเน่อ อี้นะ จุ่งอดทนเอา มันก็อย่างอี้อะเนาะ หำหน่อยเฒ่ามาเฮาก็จะเป๋นอย่างอั้นหมดจ๋า แล้วก็จุ่งเอาใจ๋ใส่ดูแลป้อแม่ เพราะว่ามันเป๋นไปต๋ามวัฏจักรวงเวียนชีวิต อีกข้างนึ่งเนี่ย เปิ้นจะวนมาเป๋นละอ่อนในกำน่ะ อันนี้คือความยุติธรรมของเบื้องบน ตี้เปิ้นหื้อโอกาสลูกๆ เน่อ หื้อโอกาสลูกๆ หื้อโอกาสลูกๆ ได้มีโอกาสทดแทนพระคุณของป้อแม่นะ คุณลูกๆ คงควรจะดีใจ๋เน่อ เหมือนตี้ว่าป้อแม่ดีใจ๋ตี้เปิ้นได้เลี้ยงลูกมาเนี่ยเนาะ เลี้ยงลูกเลี้ยงเต้าใหญ่หน้ากาบ้าน เออ บางคนนั่นน่ะ ศรัทธาญาติโยมตังหลายเอ๋ย ไปปิ๊นลูกจ้างเปิ้นเข้าหน้าเข้าใน ไปกิ๋นแขกแต่งงานไปตี้อื่นตี้ไก๋ เลยบ่ได้มาหาป้อหาแม่ สำปอง 2 ปี๋ 3 ปี๋ มาหาป้อหาแม่เตื้อก็มีนะ สำปองมาก็บ่ใจ้มาบ่ได้ มาใจ๊ผ่อนะ ป้อแม่มีสมบัติโอ้ แบ่งอะก้า เนี่ย อย่าหื้อยังแบ่งเนาะ เดี๋ยวเวลาต๋ายไปเนี่ยมันยากนะ เนี่ย ก็แบ่งหื้อเขาละ ปวดถอดเขี้ยวถอดง่าลอ โอ้ เขาเอาไปเข้า ธ.ก.ส. มา สุมาเนี่ย จงผ่อก้อยดูแลป้อแม่ดีๆ เน่อ ลูกๆ ตังหลาย ว่าควรจะดีใจ๋เน่อ ตี้จะได้เลี้ยงป้อเลี้ยงแม่นะ เนาะ พระเจ้าคินเฮานะ มีพระเจ้าไหนปอนตี้ไหน ปอนเจ้าคุณก็ต๋าม พระครูก็ต๋าม ครูบาก็ต๋าม มันตึงบ่เต้าปอนป้อปอนแม่เน่อ โอ้ย นางเอ๋ย มึงก็ใจ๋ใส่แม่ดีแต๊เนาะ ซักผ้ายีสีผ้าเยียว ไอ้แม่ก็ขอหื้อมึงก๋านกุงรุ่งเรืองเจริญไปตังหน้าเน่อ อย่า โธ่ กั๋นเปิ้นว่าอี้น่ะ ไหว้เอาเวยๆ เน่อ โธ่ ไหว้เอาเวยๆ ลูกคนนั้นนี่แต่เจริญก้าวหน้าแต๊ๆ เนี่ย อันนี้อู้เถิงว่าความบุพการี ความฮู้บุญฮู้คุณของป้อของแม่นะ อันนี้ในบทความในปี้น้องตางดงนิมิตส่งมานะ ขอบคุณเน่อ เอาละเน่อ ต่อไปตุ๊ลุงจะเล่านิทานแล้ว เดี๋ยว เซาะหามิวสิกก่อน เซาะหามิวสิกก่อน มีก่อ มีก่อ เดี๋ยวก่อนเน่อ มิวสิกมีหรือเปล่า จะเล่าสักสองเรื่องนะลุงนะ เดี๋ยว มิวสิกมาเลย มิวสิกมีหรือเปล่า จะเล่านิทานนะลุง เอาแล้ว เอาแล้ว มิวสิกจบไปละเนาะ ถ้าได้เล่านิทานกั๋นเน่อลุงเน่อ นิทานของป้อครูชัย อาจารย์ชัย ทองขัน หนองผาขาว แล้วก็มีหลายเรื่องอยู่ คราวแล้วนี่ก็เอาปลาดุกปราบยักษ์มาแล้วนี่ เล่าไปละ อันนี้นิทานก้อมเน่อ นกยูงขี้บ่นว่ะ นกยูงนี่ 0 นกยูง 0 นกยูง 601 601 005 ว.2 อันนี้อันศูนย์นกยูงเน่อ ซีบีดอยหลังถ้ำ อันนี้นกยูงแต๊นะ ศรัทธาญาติโยมตังหลายนะ มีเรื่องเล่าหื้อฟังว่า ในกาลครั้งนึ่งนะ เมินนานมาแล้วเน่อ ยังมีนกยูงตั๋วนึ่ง ไปได้ประท้วงเนี่ย มันจะประท้วงว่า ตัดพ้อต่อว่าหื้อแก่เตวดา อย่างความตี้ว่าน้อยอกหมองใจ๋นะ ว่าข้าแด่เตวดา เตวดาเป๋นเจ้า เหตุใด เหตุใดเสียงฮ้องของข้าจึงบ่ไพเราะ จึงบ่ม่วนบ่งันเหมือนกับนกแก้วนกขุนทอง หมู่นั้นเปิ้นยังปากได้นะ ในนกยูงมันมาตัดพ้อต่อว่าอี้นะ ไปถามเตวดา เสียงของเปิ้นนี่มาม่วนล้ำเหลือนะ ม่วนแต๊ๆ แต่เสียงของข้าอยู่ว่าบ่ม่วนนี่นะ นกยูงมันไปถามเตวดา นกขุนทอง นกแก้ว นกหยังเหล่านั้นเนี่ย เปิ้นมีเสียงไพเราะก็จริงอยู่ แต่ เนี่ย เตวดาเปิ้นบอกนะ แต่เจ้าก็มีขนตี้งามสวยงามใจ้กา นะ อยากจะหื้อ เจ้าก็มีขนตี้สวยงามนะ ตี้จะหาผู้ใดตี้จะมาเสมอเหมือนบ่ได้ มันใจ้กา เฮ้ยเนาะ ก็ขนมันงามอะเนาะ ศรัทธาเนาะ เตวดาก็จี้แจ๋งเนาะ จี้แจ๋งหื้อนกยูงได้ฮู้ แต่ข้าก็บ่ปอใจ๋เตื้อเน่อ อย่างใดก็ต๋ามเตื้อ ข้าก็ตึงบ่ปอใจ๋ ในเมื่อมีขนตี้สวยงาม แต่กลับมีเสียงฮ้องตี้บ่ไพเราะ บ่น่าฟัง นี่ นกยูงก็ถามต่อนะ เตวดาเมื่อฟังเช่นนั้นแล้วก็อธิบายว่า สัตว์ทุกชนิดนี่นะ ก็แตกต่างกั๋นไป ข้อดีข้อฮ้าย มันบ่เหมือนกั๋น รูปร่างลักษณะก็ดี มันก็แตกต่างกั๋นไปนะ ส่วนว่าเจ้ามีขนตี้สวยงามนะ ใผหันก็ชื่นชม บอก โอ้ เวลาเจ้าเนี่ยแผ่ เปิ้นว่าหยังก็แผ่พังพานก็หยังก็ แผ่แม่เบี้ย โอ้ บ่ใจ้ นั่นงูนี่ แผ่มัน นกยูงนี่มัน มันเอาหางมันนี่นะ มันลำแพนนี่ก็หาได้ นกยูงลำแพนน่ะ โตงามไหมเนอะ ปุโต เฮาผ่อตังหลังนี่มันโหมันเนอะ ขนนกยูง ขนนกยูงนี่ก็บ่ใจ้บ่ฮ้ายบ่ดีนะ เป๋นของใจ๊ของสูงเกินเนอะ เวลาว่าเปิ้นนั้นโบสถ์พระเจ้า เปิ้นโบสถ์พระเจ้า หรือว่าเปิ้นพุทธาภิเษก พระพุทธรูปเจ้าปิมปาอี้นะ เปิ้นจะเอาหางนกยูง ขนนกยูง ปีกนกยูงนี่นะ ไปปัด เปิ้นจะเอาอันขี้ผึ้งออกก่อน แล้วเปิ้นจะเอาไปปัดซ้ายปัดขวา ปัดอวิชชาความบ่ฮู้ ความจริงนี่เป๋นของสูงเหมือนกั๋นเนอะ นกยูงนี่นะ เป๋นอันเข้ากับตี้เปิ้นพุทธาภิเษกอะนะ ส่วนว่านกแก้วนกขุนทองตังหลาย มันเสียงหวานไพเราะก็จริงอยู่ นกแก้วหมู่นี้นะ มันก็อู้ได้ นกเขา นกเขาเนี่ย มันก็มีเสียงคู่ คู่ คู่นะ แล้วนกกอแก นกกอแกมีกะ พวกเปิ้นเมาแหละ ก็เพราะว่านกเขาก็ดี มันก็เสียงกังวานนะ นกอินทรีนี่ อันนี้เจ้าเวหาดู นกอินทรีนี่นะ นกอินทรีหรือว่าฮุ่งแหลวเนี่ย มีพละก๋ำลังอันมหาศาล ถ้าเจ้าบ่ปอใจ๋ในสิ่งตี้มีอยู่แล้วก็ เจ้าจงฮับความตุ๊กข์ใจ๋ของเจ้าต่อไปเถิดนะ ข้าคงจ้วยเจ้าบ่ได้หรอก ให้เรื่องนี้ก็จบลงไป นิทานเรื่องนี้เปิ้นก็มีข้อคิดสอนหื้อฮู้ว่า จงปอใจ๋ในสิ่งตี้ตนมี ก๋านตี้จะไขว่คว้าสิ่งใดมาเป๋นของ มาเป๋น มันเป๋นไปบ่ได้ มีแต่จะนำความตุ๊กข์มาใส่ใจ๋เฮา นี่ ศรัทธาญาติโยมก็คือปอลอ คนเฮามันใจ้เหมือนกั๋นนะ นะ เฮาผ่อกะ นักร้องบางคนน่ะ จัดงามนะ ฮ้องเพลงโมนให้อะเนาะ ผ่ออย่างหนุ่มนาเสียงเด็ด ศรเพชร ศรสุพรรณน่ะ โต๊ะแต๋ม น้ำใจ๋สูงโด ฮ้องเพลงนี่ปุโต อมตะนิรันดร์กาลเนอะ ฮ้องเพลงโมนเนี่ยเนาะ สุรพลเหรอ สุรพลก็ฮ้องเพลงจันโมนเนี่ย อันนี้คือว่ามัน คือคนเฮาสร้างบุญมาเหมือนกั๋นเนาะ เอาแถมเรื่องนึ่งเน่อหลวงเน่อ เอาแถมเรื่องนึ่ง อันนี้ก่อน เป๋นนิทานนกอินทรีกับสุนัขจิ้งจอก นี่ อันนี้ก็เกยเล่าแล้วกำนะ ก็ว่าปี้น้องตางเมืองน่านเปิ้นจ๋ำได้ยินเด้อก้า อะเนาะ ไปฟังแล้วก็แล้วไป เพิ่มเติมปัญญาตี้เปิ้นได้ฟัง เปิ้นก็จะฟังต่อนะ นกอินทรีกับสุนัขจิ้งจอก มันมีข้อคิดในตั๋วหลวง ก็มีนางนกอินทรีตั๋วนึ่งนะ มันก็เลี้ยงลูกอยู่ปายไม้ตี้ต้นยัดใหญ่แหละ เนี่ย มันอยู่ปายไม้ปู้น นกอินทรีนี่มันเป๋นนกกิ๋นเนื้อดู นกแหลว นกเหยี่ยวนี่นะ มันไปกาบไปกว้าเอายามเอาขนาด อยู่ทะเล อยู่แม่น้ำนะ ป๋ามีไหนมันยังฮู้นะ ป๋ามีไหนมันยามขึ้นมาได้ป๋าตั๋วจัดใหญ่ แล้วก็เฮาผ่อสารคดีเนาะ ขนาดกวาง ขนาดฟานเนี่ยก็แปะก้า หรือว่าแกะอยู่ตางบนดอยน่ะ มันยามแล้วมันเอาโฮงลุงดอยวะ ดู อี้ก็มีนะ มองมาจิ้งจอกยังก้านมันอยู่เนอะ งูนี่ฮะมะ นะ เอาผ่อละสารคดีอะ อันนี้นก อันนี้เป๋นเจ้าเวหาเนาะ มีแม่นางนกอินทรีตั๋วนึ่งเนอะ มันก็เตียวออกบินไปหาเหยื่อเปื้อมาหื้อลูกน้อยของมันตี้ฮังเป๋นอาหารเนาะ ก่ำลังเลี้ยงลูกน้อยอยู่ มีอยู่หั้นวันนึ่ง มันก็บินไปเซาะหาสัตว์สิ่งหิ่งห้อย ถ้าว่ามันเป๋นสัตว์เล็กสัตว์น้อยตี้มันกาบมันกว้าได้ มันก็จะเอาหมดอะ มันก็ไปหันลูกของสุนัข สุนัขจิ้งจอก นอนหลับอยู่อะ นอนอยู่ นอนหลับอยู่ ตี้ใต้ต้นไม้ใหญ่ต้นนึ่งนะ มันจึงโฉบลงไป มันจึงโฉบลงไปตรงเข้าไปตะปบร่างของลูกสุนัขจิ้งจอกนั้นไว้ ในอุ้งเล็บของมันทันที นี่ หมาน้อยก็ฮ้องแง้ง แง้ง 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 ออกจากกรงเล็บก็บ่ได้ เพราะว่ามันตั๋วใหญ่ ทีนี้แม่สุนัขอะ แม่สุนัขจิ้งจอกหันเช่นนั้นแล้วก็ โอ้ย ขอร้องเต๊อะ อ้อนวอน ขอจีวิตลูกน้อยข้าเต๊อะ จะไปเอาไป ข้าก็มีลูกน้อยอยู่ตั๋วเดียว แต่อันเนาะ เจ้าแม่เอ้ยนะ ขอร้องขอวอน ไห้ฮอนวอนตุ๊กข์กับแม่นาง แม่นกอินทรีว่า แม่นกอินทรีผู้ยิ่งใหญ่เอ๋ย ข้าขอตัน จุ่งได้โปรดไว้จีวิตนะ จุ่งได้โปรดไว้จีวิตลูกน้อยของข้าเต๊อะ ข้ามีลูกน้อยเพียงตั๋วเดียวเต้าอั้นเน่อ ต้านก็เป๋นแม่เหมือนกั๋นกับข้าเนี่ย ย่อมฮู้ซึ่งเถิงความฮักและก็ความห่วงใยของแม่ตี้มีต่อลูก มีมากเพียงใดเอ้ยนะ ขอเน่อ ขอเมตต๋าเน่อ ขอร้องเน่อไปเอ้ยนะ ไห้ฮอนวอนตุ๊กข์ นกอินทรีนั้นปุดโตใจ๋ร้าย บ่ฟังเสียงหยังสักอย่าง ศรัทธาญาติโยมตังหลาย เมื่อว่ากาบคว้าเอาลูกหมาน้อย ลูกหมาจิ้งจอกได้แล้ว บินขึ้นไปบนอากาศนะ ท่ามกลางความฮ้องของแม่สุนัขลูกน้อยนะ เอาลูกมา เอาลูกมา เอาลูกข้ามา ลูกข้ามา มันตึงฟังอย่างนั้นนะ แม่อันนกนี่นะ เอาไปบนฮางปู๊น กาบตื้น กาบตื้น เลี้ยงลูกมันเน่ หมาน้อยก็ต๋ายไปนะ ศรัทธาญาติโยม เนี่ย คนเฮาเนี่ยมันเบียดเบียนกั๋นด้วยเนาะ สัตว์ใหญ่กิ๋นสัตว์น้อย แล้วมันก็โผบินขึ้นไป โผบินขึ้นไปยังฮังของอาศัยของมัน แล้วก็นำเอาลูกสุนัขไปเลี้ยงลูกของมันจุนทันทีนะ อันนี้ก็มันฟังหยังอะนะ แล้วก็มีอยู่หั้นวันนึ่งเนาะ มีอยู่หั้นวันนึ่ง วันต่อมาเนี่ย ในขณะตี้นกอินทรีแม่นกนี่นะ มันก็ไปเซาะหาอาหาร บินวนไปวนมาต๋ามปกติบนท้องฟ้า เซาะหาสอดส่องผ่อสัตว์เล็กสัตว์น้อยตี้มันจะกาบจะคว้าเอาไปเลี้ยงลูกมัน มันก็เหลือบไปหันแลไปหันจาวบ้านเปิ้นก่ำลังย่างจิ๊นแปะนะ จิ๊นแกะ แปะกั๋นเนี่ย เลี้ยง เปิ้นก่ำลังย่างกั๋นเนาะ ปุดโตจาวบ้านเปิ้นย่างไว้หลายแขวกั๋นเนาะ ย่างจิ๊นแปะกั๋นอยู่ นึ่งก็มี ย่างก็มี ปุดโตหอมซอดซอดนี่เนาะ มันก็จึงโผลุงมาเน่อ มันก็จึงโผลุงมา โผลุงมา โฉบเอาแปะตี้มันเป๋นไม้หีบนะ มันปิ้งไว้หั้นละเนาะ โฉบเอาไป เอาไม้หีบแปะขึ้นไป แล้วก็ปรากฏว่า ขึ้นไปฮังมัน เผอิญบังเอิญไฟมันติดไปซะนะ มันเอาหีบไปนะ ไฟมันติดไป ปรากฏว่ามันไปไหม้ฮังมันก่ะ เปลวไฟก็ไปลุกลามไปเถิงฮังมัน ลูกน้อยก็ต๋าย ตั๋วมันก็ต๋าย เสร็จเดชะโมเร่ เฮ้อ ต๋ายตึงยกฮังเลย ดู เนี่ยเปิ้นว่าอัตตาหิอัตตโนนะ บ่ใจ้ กัมมุนาวัตติโลโกเนาะ แหมอย่างนึ่ง ทุกขโท ทุกขโท ทุกขฐานังเนี่ย ให้ทุกข์แก่ท่าน ทุกข์นั้นก็มาถึงตัว หรือว่าบาลีตุ๊ลุงว่าเฮ้อ ทุกขท่าน ทุกขหัว ทุกขหัวโน เรื่องนี้เปิ้นสอนหื้อว่าเน่อ นิทานเรื่องนี้เปิ้นสอนหื้อว่า ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว จบลงไป จบลงไป ศรัทธาญาติโยมตังหลาย ให้ทุกข์แก่ท่าน ทุกข์นั้นถึงตัว ทุกขท่าน ทุกขตั๋ว ทุกขหัวโน เนี่ยเปิ้นว่ากรรมเนาะ ศรัทธาเนาะ ก็ไปเยียะหื้อลูกเปิ้นก่อนนี้ เอาเขาเข้าตั๋วก็ต๋าย ลูกก็ต๋าย ต๋ายยกฮังอันนี้เนาะ ศรัทธา เป๋นธรรมดาเนาะ ศรัทธาเนาะ กรรม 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 กัมมุนาวัตติโลโก สัตว์โลกตังหลายก็ย่อมเป๋นไปต๋ามกรรมเน่อ ศรัทธาเน่อ วันนี้ก็เอาหื้อตะอี้ก่อนเนาะ ศรัทธาญาติโยมตังหลาย เล่าไปเล่ามาเวลาก็ไล่กุ่น วันนี้ก็จะได้ตักตังลายเปิดสายสุดท้าย วันนี้ศรัทธาญาติโยมก็ฟังเมื่อค่ำยามคืนแถมเน่อ พระอาจารย์เน้นหลักเปิ้นจะเข้ารายการ แล้วก็วันพุธก็อาจารย์พระครูก็จะเข้าเวลาเนี่ยนะ ศรัทธาญาติโยมก็ตื่นจืนขึ้นมาตั้งแต่ตอนเจ๊าก็ฟังกั๋นไป หุมฟังก็ฟังกั๋นไป ฟังน้ำฟังธรรม ฟังน้ำฟังธรรมไป ตึงมีกู้คืนน่ะเนาะ ศรัทธาเนาะ คืน 96 คืนต่างๆ เนาะ คืนบุญตี้เปิ้นถ่ายทอดนะ ถ่ายทอดน้ำธรรมกำสอนขององค์บวรสัมมาสัมพุทธเจ้าเน่อ ศรัทธา แต่เจ๊าก็ขอบคุณเน่อ ยายพรร้องวัวแดงมาเป๋นเบอร์แรก แม่มะลิวัลย์ พิเคราะห์งาน จากแม่อาย แม่จันทร์ศรีสุขา แจ้งโฮลิน ลุงวทัญญูเนาะ คุณแป๊ะบุญนา โอ้โห วันนี้เปิ้นโทรมาติดนะ ลุงวทัญญูจากคุณแป๊ะ แม่อมร ทาดอยคัง จากแม่ทาเนาะ แม่ศรีทร หนองบัวชัยปราการ แล้วก็แม่สุรินทิพย์ บุญเลิศเนาะ อันนี้เปิ้นอยู่แม่แตงนะ แม่จันทร์คำ สันทราย ดอยสะเก็ดนี่ อายุ 88 ปี๋อะ ปุโต ฟังไปติ๊กๆ นะหลวงเนาะ แม่จันทร์ป่าเงี้ยว เวียงป่าเป้า มันจะได้เก้าสาย ขอบคุณเนาะ ตี้เปิ้นโทรกั๋นมา ก็เป๋นสายก๋ำลังใจ๋เนาะ ศรัทธาญาติโยม เดี๋ยวก่อนเนาะ แปดสายมันได้หับ เป๋นหยังก็เดี๋ยวก่อนเนาะ ตุ๊ลุงจะตักตังไลน์สักหน่อยก่อน ตังไลน์นี่ก็สำคัญนะ เปิ้นได้โทร แต่ว่าเปิ้นขอหื้อตักตังไลน์กำเอ้ยนะ เอาอกเอาใจ๋เนาะ ศรัทธาเนาะ เปิ้นบอกว่าอั้น โอ้ ตุ๊ลุงก็เอ็นดูเปิ้น เปิ้นโทรบ่ติดเนาะ อุ๊ยสาวคุ้มตะวันเนาะ ฟังอยู่จากสันก๋ำแปง รัตนกุมาร ไหว้สาเนาะ เมตตาบารมีธรรม หลวงป้อพระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองโยง วัดป่าหกฟ้า เป๋นป้อครูเก่าตุ๊ลุง ขุนแผนสกาย 1 เนาะ ประธานห้องศูนย์นะฮะ ดอยสะเก็ด แล้วก็ศรัทธาในพระสัทธรรมนะ อำพร กันทมี แล้วก็สุทัน สุทันนี่อัน ลื้อหลงอะเนาะ โทรมาพร้อมกั๋นเนาะ ลื้อหลงเนาะ บุญส่ง อันนี้ก็ตักมากลุ่มเทพารักษ์ 20 เนาะ จ่าวิชัย คำเจริญนะ เจริญปอนเนาะ คุณแม่กันดา ศรีเนตร ฟังจากหางดงชัดเจนดี คุณแม่เดือนเพ็ญ ทิมหว่าง จากหนองหานน้ำบ่อหลวง ฟังอยู่เนาะ แม่สิรินทิพย์ บุญเลิศ เนี่ย แม่จิรพันธ์ โมป้อ อันนี้อยู่ปุ้นเวียงป่าเป้า คนดอยนกยูง นกยูงขี้บ่นกะ บ่ใจ้แล้วเนาะ ในเมตตาบารมีธรรมหลวงป้อใหญ่เฮาเนาะ ไหว้สานะครับเนาะ แล้วก็โยมยุพิน หอมมาลา ปี้น้อย ปี้น้อยจากแม่โยกเนาะ ฟังอยู่เจ้า เถิงบ้านแล้ว อันนี้มีชมรมสกาย 75 นี่ แล้วก็มีธรรมใจ ใจธรรม อันนี้ในเมตตาธรรมนะ ดงป่าหวาย ประพันธ์ กันทิยะเนาะ ฟังอยู่ คุณยายจันทร์ เรือนใส จากเวียงต้ากาน ก๋ำลังชมนะ แล้วก็มีนวลสิริ หินเขียวนะ แล้วก็กลุ่มคลื่นสีขาวนะ ขอบคุณเนาะ ตี้ได้อันตักกั๋นมาตังหลาย ตะเอียะนะ ต่อไปก็จะเปิดสายรอบสอง หื้อเวลานักแค่หน่อยเนาะ แป๋งใจ๋หาตี้เปิ้นโทรบ่แตนนี่นะ เวลาบ่เจ้าก็บ่แตนเปิ้นนะตุ๊ เอาต๋อนเนี้ยเนาะ เจริญปอน ครับ ป้อหลวงวินนะ ฮะ อยู่ตางใด เจริญปอน บ่ได้รีบผมอย่า โอ้ ป้อหนานนะ ตัว ฮะ โอ้ย ก็ข้าอย่า โอ้ อันนี้ตุ๊ลุงอินกะ โอ้ ไหว้สาเนาะ ไหว้สานะครับเนาะ ต้านพระอาจารย์บุญทรัพย์ จันทเสโน เจ้าวัดวัดเกาะขาหนองโบเนาะ ตุ๊ลุงอิน งานจะได้มาวะ ฮะ งานจะได้มาวะ วันตี้หยังก่อ วันตี้ 5 ตี้ 5 ธันวานะกะ เถิงวันตี้หยัง เถิงวันตี้ 10 ก็เดือนหน้า 5 เนาะ 5 เถิง 10 เนาะ เขากำตี้หนองโบตี้ป่าจ๊ากะ ในวัดนะกะ อันก็เดี๋ยวหลังไมค์เดี๋ยวอู้กั๋นเนาะ ในเบอร์ตุ๊ปีเนาะ 5 เถิง 10 5 เถิง 10 นี่ เอ๊ะ ถ้าว่างอยู่จะฮะ ขอดูก่อนเนาะ เดี๋ยวโทรไปแหมกำเนาะ ครับ ครับ ไหว้สาครับ ปี้ครับ อู้หลังไมค์เนาะ ครับ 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 ไหว้สานะครับเด้อ อ้าว โอ้ พระอาจารย์เน้นหลักอะ ไหว้สาครับ ครับผม ครับ โอ้ ไหว้สา นิมนต์ ครับ นิมนต์เลยครับ ครับ อันนี้ก็มันลืมไปว่าเปิ้นก่ำลังย่างแล้วไฟมันติดอยู่เนาะ ครับ ลากไปหางมันเนาะ ไฟติดเนี่ย เปื้อขอลุกก็บ่อื้อ ในตี้สุดก็มาต๋ายกับจิ๊นย่างเนี่ย มันอันตรายตางกิ๋นเนาะ แล้วก็ตะกี้นี้ตี้ว่านกยูง ตี้เปิ้นหยัง เปิ้นเอาหางนกยูง เพราะว่ามันสัญญากั๋นไว้ต๋อนตี้หน่อโพธิสัตว์เจ้า ปรารถนาเป๋นพระพุทธเจ้ามีกั๋นสี่ปี้น้อง อ๋อ สี่ปี้น้องนั้นน่ะ ก็ถามว่าจะปรารถนาจะเป๋นหยังเนี่ย ผมจะเป๋นพุทธเจ้า ผมจะเป๋นพุทธเจ้า เออ ถ้าคิงเป๋นแต๊ สุมาเน่อครับเน่อ ถ้าคิงเป๋นแต๊นะ เออ อ้ายจะเอาขนก้นปู๋จาคิง เออ อ้ายแถมคนก็บอกว่า อ้ายจะเอาขี้ปู๋จาคิง อ๋อ แถมคนบอกว่า อ้ายจะเอาขนก้นกับขนขี้แฮ้ สุมาเต๊อะ ขนก้นกับขนขี้แฮ้ปู๋จา ทีนี้ก็ พอต๋ายไป อันตี้ว่าจะเอาขนก้นกับขนขี้แฮ้นั่นก็คือนกยูง ตี้ว่าจะเอาขี้ปู๋จาก็คือได้แก่ขี้เผิ้ง ครับ มันมีสามปี้น้อง แต่ส่วนตั๋วอ้ายนั้นบ่ว่าหยัง แต่ภายหลังส่วนตั๋วอ้ายนั้นไปเป๋นกบ แล้วไปฟังธรรม ไปฟังธรรมก็ปรากฏว่า ไปโดนแหลม แหลมปุ้งเข้าใส่ เออ มันมีอย่างอี้ครับ ตี้ในเรื่องของนกยูงอะ อ๋อ ครับผม ครับผม แล้วก็ เนี่ยเนาะ วันนี้ก็ โอ้ เป๋นเกร็ดเล็กเกร็ดน้อยนะครับ โอ้ ขอบคุณพระอาจารย์เน้นหลักหนักๆ เด้อ ครับผม โอ้ สาธุ เดี๋ยวไปสาธุครับ โอ้ เปิ้นมาหื้อข้อกระจ่างนะ ศรัทธาเนี่ย เปิ้นมีตี้มาตี้ไปนะ ปิ๊นปี้อ้ายใต้โห เปิ้นว่า เอ๊ะ ดู ปรารถนาหื้ออย่างอี้ดู ก็เลยมาปิ๊นนก ปิ๊นกบเอกอะ เจริญปอน ไหว้สาครับ น้องเบลเนาะ ครับผม อ๋อ น้องเบล ฟังตั้งแต่เจ๊าแล้วนะครับ โอ้ ดีแล้ว ดีแล้ว ยังไงก็คือตุ๊ลุงมีสุขภาพแข็งแรงตลอดวันครับผม โอ้ ขอบคุณน้องเบลหลายๆ เนอะ ไหว้สาครับ โอ้ ผม สาธุ สาธุ เจริญปอน ครับ ไหว้สาเจ้านะลุง แม่ตุ๊อะ เจ้า แม่ตุ๊อะ โอ้ แม่ตุ๊บ้านร่องอะ เจ้า แม่ตุ๊ เดี๋ยวแม่ตุ๊อยู่ละปูนนะ เออ อยู่บ้านละปูนนี่กะ ตี้ชัดเจนนี่นะ อันอยู่ละปูนนะ แม่ตุ๊ฟังตางอันโทรศัพท์นะ นี่ เข้าท่าดีเนอะ เออ ดีแล้ว ดีแล้ว เออ อันลูกสาวซื้อเน็ตมาติดกะ ฟังได้เฮ้ย เออ ฟังติ๊กๆ แกมบึดก็ฟังอาจารย์เน้นหลักแถมเมื่อคืนบึดเนาะ ฟังไป จ้ะ โอ้ ตั้งแต่นี้บ่ได้ยินน่ะ คลื่นสีขาวอะ ได้ยินตลอดนะ ตรงนี้นะเนาะ จ้ะ ได้แล้ว โอ้ เป็นกำลังใจเนอะ ขอบคุณแม่ตุ๊เนอะ เจ้า จ้า เอาไหว้สาเจ้า แม่ตุ๊บ้านร่องนี่เปิ้นอยู่นี่นะ เปิ้นอยู่ปู๊นเวียงป่าเป้า เปิ้นบ่อยู่ตวยลูกเปิ้นอยู่นะ เจริญปอน ขอกราบไหว้สาครับ ท่านตุ๊ลุงครับผม โอ้ อันนี้ ละบ่ากอยเนาะ ครับผม ครับผม เออ ฟังตลอดนะครับ ช่วงวันนี้ เออ บ่ได้ไปลำไย อยากให้ก่อนเลยฟังเลย โอ้ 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 เอาโทร ไอ้ตุ้ย ไอ้ตุ้ย จับเปิ้นโทร ครับ เออ ไปพิมพ์หยังก็เอาโต้สายเก่าเฮาดู ไอ้ตุ้ยละบ่ากอย เมื่อเช้าก็ได้ยินก็ตังฝ่ายอะ แต่ลูกตังฝ่ายอะ เออ ไปปิ้นจังเฮาเยการวันค่ำดอก ปิ้นหยังอะ ครับ ครับผม ครับ โอ้ ครับผม ขอบคุณไอ้ตุ้ยเด้อ ครับผม ขอบคุณ ไหว้สาครับผม ไอ้ตุ้ยนี่เปิ้นอยู่ละบ่ากอยดู ละบ่ากอยปุดโตดังทั่วประเทศ เพราะไก่ชนละบ่ากอยมีความอดทน เจริญปอน ขอนมัสการเจ้า แม่ฟังอยู่เนอะ โอ้ แม่สุกแก้วเนอะนี่นะ เจ้า เนาะ แม่สุกแก้วศรีโพธารามเนาะ เจ้า ฟังเจ้าแล้วนะ ชัดเจนเลยเนาะ เจ้า ฟังตึงสองรอบแล้วเจ้า ตั้งแต่สองรอบแรกมาแล้วเนาะ ได้โทรบ่ได้เจ้า ขอบคุณแม่เนอะ เจ้า โอ้ สาธุ สาธุ จากสารภีเนาะ เจริญปอน โอ้ ยายพรรอบสอง เดือนกุมภานะ ยายพรรอบสอง ครับ บัวเด้อ เออ เออ ค่อยว่ากั๋นหลังไมค์เด้อ ค่อยว่ากั๋นหลังไมค์ ได้ อาจารย์ดูให้หน่อยเด้อ แม่นๆ สาธุ สาธุเนอะ ยายพรรอบสอง 089-955-6506 โอ้ เวลาหลายอยู่เนอะ เจริญปอน เจริญปอน ติดแล้ว นมัสการครับ อาจารย์ครับ เออ อยู่ตรงไหนจ๊ะ ปอออก อยู่สันพะเนตรเนี่ย ตี้ว่ามันฟังตลอดอะ มันได้โทรมา เออ สันพะเนตรนะ นั้นเนี่ยก่อ มันเทิง ฮะ มันเทิงครับ นั้นบ้านเทิงอะ ครับ ฮะ ได้ยินไปแล้วนี่ ครับ เอาขอไกลๆ มันหน่อย นั้นเทิงหลังสันพะเนตรเนาะ ครับผม ครับผม เออ เออ อีก ฟังตลอดอาจารย์ เออ หลังสันพะเนตร โอ้ ดีกะ ดีกะ คุณยองเหมือนกั๋น เอาไว้ก็โทรมาเนาะ เออ ครับ นั่นก็ว่างๆ ก็โทรมา เออ โทรไปปิ้นหยัง ครับ ครับ โอ้ สาธุเนอะ ครับ นมัสการครับ สาธุ สาธุ หลังสันพะเนตรเน่อ ปี้หนานเทิงเฮานะ เปิ้นฟังตลอดว่ะนะ เอ้า เข้ามาแถม เข้ามาแถม มีเวลาอยู่ ปุ้นรอตังป่าซางน้อย แม่ดีเขา ป้อสอนเพชรเขา แม่ต่อมเขาปุ้นน่ะ ป่าซางน้อย สันมะกรูด ตุ๊ปี้กอบเขาเนาะ เจริญปอน ไหว้สาธุ โอ้ ป้อหนานเจยอะ ครับ ครับ เออ ป้อหนานเจยมาแล้ว ฟังอยู่เน่อ เออ เออ เป๋นก๋ำลังใจ๋ลุงเน่อ เออ ฟังนิยายก็ม่วนเหมือนกั๋นแหละ เออ เออ นิทานนะ เออ นิทานก็ม่วน มันก็เป๋นคติสอนใจ๋อะนะป้อเนาะ เออ คำของยายมันก็หื้อป้อก็เอาลุง เออ หลายมันก็ฟังตุ๊ลุงก็ เออ เออ โอ้ อันนี้อันสถานอันศรีครูบาเนาะ เออ อนุสรณ์สถาน เออ ขอบคุณป้อหนานนักๆ เน่อเจ้า สาธุ สาธุ โถ ขอบคุณป้อหนานเจยเน่อ อนุสรณ์สถานศรีครูบาเน่อ สาธุ สาธุ เจริญปอน นมัสการเจ้า โอ้ แม่จันสม มณีจักร ครับ โอ้ ได้มาเทน้ำหมากง่อมเมื่อวันน่ะ ได้ฟังธรรมตวย ได้ฟังเพลงตวย ได้ฟังตุ๊ลุงตวย กู้ต๋นกู้องค์ เจ้าก็ อยู่จะขายนี่เมื่อวัน เออ เออ ฟังกั๋นไป จะหมู่นักเนาะ จะหมู่หลาย เจ้า ได้ฟังตังโน้ตบุ๊กเอาอะ โอ้โธ่ เข้าท่ากะ ฟังตัง เป๋นก๋ำลังใจ๋ตุ๊ลุงเน่อ ขอบคุณแม่จันสม มณีจักรหลายๆ เน่อ เจ้า หลังกัดแม่สาว หลังกัดแม่สาว แม่อ้าย เจ้า เจ้า เออ เจ้าก็เลยป่อยเพลงนะ ป่อยเพลงสายัณห์นิรันดร วันนั้นไปแอ่วเมืองแม่ฮ่องสอน เจริญปอน เจริญปอน นมัสการลุง แม่ทองอะ เจ้า แม่ทองฟังอยู่เน่อเจ้า เออ แม่ทองสันป่าแดง เจ้า ฟังตั้งแต่เจ๊าละ ตั้งแต่ลุงเตศน์ธรรมอะ เออ สันป่าแดงฝางเนาะ แต่ว่าวันนาคำก็โทรมา นาคำไปอยู่ปู๊น ห้างต่ำ ห้างต่ำแม่อาย ก็ปี้น้องหลายกั๋น ตางปู๊นนา ตางเมืองฝาง แม่อายนะ โอ้ ปี้น้องหลายกระจายกั๋นอยู่ไป แต่กุมยองเฮา แค่ตุ๊ลุงว่า ปี้น้องตุ๊ลุงเนาะ ไปกะ ปี้น้องหลายได้กะ แต่เปิ้นอยู่กับแม่ขี้แม่ขานี่ก็มีหมดอะ เปิ้นกระจายกั๋นอยู่นะ แต่ว่าเปิ้นแจ้ง แจ้งอันพิกัดอะ เออ เออ ศรียนต์จองปันดอนตองก้าน่ะ วงสายากันทิยะนี่นะ โอ้ หลาย ขอบคุณแม่ทองหลายๆ เด้อ เจ้า กำลังตุ๊ลุงเด้อ สาธุ กำลังใจ๋ตุ๊ลุง แม่ทองก็อยู่หนองหายแล้วเนาะ ก็ไปไก๋ไปไก๋อยู่หนองหายนี่แหละ ห้วยน้ำดิบ เจริญปอน ว่าแต่เจ้าตุ๊ลุง แม่บัวพัด เจ้า วัดพระบาทอุดมวันนี้ชัดเจนดีเน่อ โอ้ ดีกะ แม่บัวพัดคูหลัน เนาะ ฟังเจ้าตุ๊ลุง เออ ยินดีเน่อแม่เน่อ ว่าแต่คือว่าจะโทรตอนจะหาตุ๊ลุงดอยเปิ้นว่าอัน วันนี้ขอสายเก่าย้างก่อนเนาะ ว่าสายใหม่ก่อนเนาะ ตุ๊ลุง ตุ๊ลุงบ่ได้ฟังก็หลับละเพ่นี่ ฟังก็ยามเก๊า ตุ๊ลุงนี่หลับเจ๊านะ แล้วมันตื่นเจ๊า เจ้า เปิ้นเมื่อสายเก่าโทรว่า ก็สายใหม่เนี่ย ขอสายใหม่เน่อวะ อ๋อ ถ้าว่าสายเก่าว่าสายใหม่เปิ้นก็ตานวะ โทร ประจำสายเก่าโทรเข้า โทรเข้า โทรเข้าอีโล วันนี้สายเก่าอะ สายตุ๊ลุงดอยว่าแต่ว่า แล้วก็ขอบคุณ ขอบคุณแม่บัวพัดหลายๆ เน่อ ข้าพเจ้านะตุ๊ลุงเน่อ สาธุ สาธุ 0899556506 017 ตังใดจ๊ะ เจริญปอน ไหว้สาครับท่าน โอ้โห ปอลำ ปอลำ น้องโบ้ให้หน่อยเด้อ ครับ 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 กำลังใจ๋ท่านเน่อ เออ ปอลำ ปอลำ เปิ้นต้องเข้ากรรมไหมปอลำ เอ๊ะ ปะกั๋นเนี่ยก้า เอ๊ะ จะเข้ากรรม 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 5 ธันวาเนี่ย ปอลำน้องโบ้ 5 ธันวาได้ไปออกวันตี้ 10 5 เถิง 10 โอ้ เข้ากรรม เข้ากรรม เข้ากรรมวันตี้ 5 ธันวา ห้ามไว้หน่อยแล้ว ฮะ ห้ามไว้หน่อยแล้วเข้ากรรมอะ โอ้ บ่ห้ามเตื้อ บ่ห้ามเตื้อ เออ ไหว้สานะครับท่านเน่อ โอ้ ยินดีกับปี้หนานหนักๆ เน่อ อย่างเปิ้นว่านั่นกะ อย่างก็ โอ้ ลูกสะพ้ามาว่าละคาถานะ ด่าก่อนใครยกมือขึ้นไหว้หว่างคิ้วเกศานะกะ เขาจะไหว้สาครูบาสังฆาเจ้า วันนี้วันดีสีใสบ่เศร้า วันตี้หมู่เฮานอบน้อมเข้าวัดเข้าวา ดังตาแบ่งพร้อมสภาพออกมาทำบุญ เอาดอกดอกไม้ไหว้พระ เพื่อหนุนส่งเป๋นทุนทุนหนุนส่งไปแน่ ศรัทธาตังหลาย หมู่เฮาเจ้าข้าหลั่งไหลกั๋นมาทั่วทิศ ยิ้มแย้มแจ่มใส ไมตรีผูกมิตร คิดแต่สิ่งอันดีงาม อยู่ดีมีสุข สุขทุกข์ก็ต๋าม หลากหลายข้อความสันตี้จักอู้ ออกตกหัวใต้บุญไหลหลั่งลู่ มาสู่งานบุญเข้ากรรมวันนี้ ลูกขำบุญกรรมจักนำกะตี้ประเพณีเก่าเมินมา วันนี้สุดซ้อยข้าน้อยจักจ๋าพระสงฆ์สังฆาเข้ากรรมเด้อเจ้าเนี่ย เด้อ เด้อ ต้านเด้อ ไหว้สา ไหว้สา เจริญปอน เจริญปอนปี้หนาน สาธุ ปอลามหนองโบนี่มันจะธรรมดาเด้อ เจริญปอนน้ำสาย เอ้า ไหว้สาเจ้า โอ้ อุ้ยนงอะ ยอมย้ายถิ่น อุ้ยนง เจ้า อุ้ยนงมาแล้ว ยอมย้ายถิ่น องค์ขะลงอันสนามบินน่ะ ชัดเจนดีนะเจ้า สาธุเจ้า ขอบคุณแม่เด้อ ยองย้ายถิ่น อุ้ยนง เดี๋ยวก่อน ฟังอยู่ เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง เออ แม่สายพิณแหละ ต้องฝ่ายดอยแดน แม่ เจ้า สายพิณ ต้องฝ่ายดอยแดนเนาะ ได้ฟังตุ๊ลุง 2 วันแล้วเนอะ เออ เจ้า อัน แม่หยังก่อ แม่จินเนี่ย แม่หลวงม่วนจีน จีนวงศ์ เจ้า เปิ้นฝากซองอันนี้เนาะ ฝากจองมาถวายเจ้า ถวายอาจ๋ารย์พระครูเนาะ ถวายอันวัดพระธาตุดอยน้อย กับอันวัดปากทางเจริญนะเจ้า เป๋นหยังแหละ ปะกั๋นได้ก็เป๋นหยัง เด้อ เจ้า ปู๊นน่ะ 11 ปู๊นก็ปะกั๋นตี้อันวัดอันปากตางเจริญ 11 ธันวา เจ้า เจ้า เนาะ รวมกลุ่มกั๋นปู๊นน่ะ เจ้า เป๋นก๋ำลังใจ๋ตุ๊ลุงเน้อ ขอบคุณแม่สายพิณเน้อ เจ้า กราบไหว้สาเจ้า สา ธุ เอาแล้ว ศรัทธาญาติโยมสมควรเวลาเนาะ รายการอื่นเปิ้นมาอยู่ถ้าตุ๊ลุงบริหารเวลา 2 ชั่วโมงนะ ก็ช่วงหลังนี่ก็มีตุ๊ลุงอินเนี่ย ก็ข้าหนองบัว เปิ้นจะเข้ากรรม 5 ถึง 10 ธันวาเน้อ ตี้โขงแก้วอารามตังสามวัด ก็ข้าหนองบัวนะ วัดอาจ๋ารย์ประสิทธิ์มณีวรรณเขาน่ะนะ พระอาจ๋ารย์เน้นหลักสันเหมิงเน้อ วัดสันเหมิงนะ ปัญโยนนั่นนะ โอ้ เปิ้นก็มาอธิบายนะ เปื้อถ้าฟังบ่ได้ 2 ทุ่มถึง 4 ทุ่มนะ ศรัทธาเกมน้ำมนต์ไว้เน้อ น้องเบล โอ้ น้องเบลนี่กั๋นเพลงตุ๊ลุงออก ปอตึงโทรมา เอาเพลงออกแล้วตุ๊ลุง ให้นักข่าวตุ๊ลุงเนาะ แม่ตุ๊อะ แม่ตุ๊บ้านล่องอะ แม่ตุ๊ฟังจากมือถือ ไอ้ตุ๋ยเหล่าปะกอยเน้อ 60 ผู้ใหญ่นะ ไอ้ตุ๋ย แม่สุแก้วศรีลาภรณ์จากสารภีนะ ยายพรร้องวัวแดงรอบสองนะ ปอเทิงเน้อ ปุตโต้ อันนี้หลังสันพระเนตรเน้อ โต้ คนยองเหมือนกั๋น เจริญปอนเน้อ ป้อ ป้อหนานเจย อนุสรณ์สถานสี่ครูบาป่าแพงเน้อ ป้อหนานเจยก็ 80-90 แล้วนะ โต้ แข็งแรง แม่จันสมมณีจักรหลังกาดแม่สาวนี่ อยู่ต๋อนนี้ได้ฟังเจ้าหมู่นักเอ้ยโด แล้วก็แม่ทองสันป่าแดงฝาง แม่บัวพัดกุหลั่นจากต้นซ่านฝาง ป้อลามหนองโบเน้อ นะ ป้อลามก็ข้าหนองโบ อุ้ยนงยองย้ายถิ่นนะ ขอบคุณอุ้ยนงเน้อ แล้วก็สุดท้าย แม่สายพิณต้องฝายดอยแดน ได้ 24 สาย โอ้ ปอดีเน้อ ขอบคุณกู้เสงกู้สายเน้อ ศรัทธาญาติโยม ตุ๊ลุงก็บริหารเวลามาปอสมควรเวลา ก็จะนำเอารายการศรัทธาจากลาศรัทธาไปก่อนเน้อ โอกาสหน้าค่อยปะกั๋นทำใหม่ วันจันทร์วันก๋านเน้อ ศรัทธาญาติโยมตังหลาย วันนี้ขอบคุณสถานีกู้คืนตวยเน้อ ตี้เปิ้นลิงก์สัญญาณไปตางดอยพระบาทอุดม เปิ้นก็ว่าชัดเจนดี ตางแม่แจ่มนี่เปิ้นโทรบ่ได้ แต่เปิ้นฟังกั๋น องค์ขลุงในเมืองแถมนี่กั๋น แล้วก็ตางฝายหินตวยนะ วัด อันฝายหินว่าอันเดียนนี่กะ อันวัดอันห้วยตองสักตวยเนาะ ขอบคุณเน้อ เวลาวันนี้ก็ตุ๊ลุงอู้ผิดอู้ถูกอย่างใด อู้โวยอู้จ้าไปก็ดี ขอสุมาอภัยกับนักปราชญ์บัณฑิตตวยเน้อ ศรัทธาญาติโยมตังหลายตวย ขอหื้อต้านอยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยกั๋นเน้อ โจคดีมีชัยเหมือนกั๋น จื้อผู้จื้อคนเน้อ จัตตาโร ธัม